นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง สุโข ปุญญัสสะ อุจจโยติ เจริญสุขเจริญพร ไปยังศรัทธาญาติโยม โยมพ่อโยมแม่ทุกท่านทุกคน ณ มื้อนี้ทางสำนักเทศน์เสียงคณะไก่น้อยหยาดน้ำตาเสียงธรรม จะได้ทำการแสดงเทศน์แหล่อีสานสามธรรมาสน์ สืบสานวัฒนธรรมประเพณีอีสานอันดีงามของเฮา ออกเผยแผ่ให้แก่พ่อแม่พี่น้องทุกคนได้รับฟัง นะ ในมื้อนี้เทศนาในเรื่องนางพญาหมาขาว ก่อนจะเทศนาธรรมแต่สองธรรมาสน์ขึ้นไปเป็นสามธรรมาสน์ ต้องมีการสมมุติสมัญญาฉันทานุมัติให้ซึ่งกันและกันเสียก่อน เพื่อว่าจะเป็นการสะดวกแก่ผู้เทศน์ แล้วก็ญาติโยมผู้ฟังก็จะบ่สับสน เพราะฉะนั้นแล้วอาตมาภาพจึงขอสมมุติสมัญญาฉันทานุมัติไปหาพระเดชพระคุณหลวงพ่อผู้นั่งอยู่หอธรรมาสน์ เบื้องซ้ายของอาตมาภาพนี้มีนามว่า พระเดชพระคุณหลวงพ่อพระครูปฐมปัญญาธิคุณ หรือว่าพระอาจารย์ไก่น้อยหยาดน้ำตา เดินทางมาจากวัดปฐมปฏิมากร บ้านกลางหมื่น ตำบลกลางหมื่น อำเภอเมือง จังหวัดกาฬสินธุ์ ในมื้อนี้อาตมาภาพขอยกย่นโอนหน้าที่ให้พระเดชพระคุณท่านรับสองหน้าที่นำกัน หนึ่ง ให้เป็นองค์พระราชา หน้าที่แรก หน้าที่ที่สองได้แก่นางพญาหมาขาว บัดนี้ได้หน้าได้รูปหนึ่งแล้วหันไปทางพี้มาใหญ่บัดเนี่ย ผู้ใส่แว่นตา นั่งอยู่ทางขวามืออาตมาภาพพี้ มีนามว่าพระเดชพระคุณท่านพระอาจารย์นภาพร เสียงน้ำเสาะสาย อันเจ้าอาวาสวัดบ้านดงเข่ง ตำบลดอนสมบูรณ์ อำเภอยางตลาด กาฬสินธุ์ของเฮาคือเก่า ในมื้อนี้ อันเทศน์เรื่องนี้จิให้เพิ่นรับบทเป็นอันลูกนางหมาขาว แต่เป็นลูกสาวหล่า ลูกผู้น้อย เนี่ย ได้หน้าที่สองหน้าที่แล้ว บัดนี้ปฏิบัติผัดมาเหลือแต่โตของข้าอาตมาผู้เว้าอยู่ ชื่อเสียงเรียงนามชื่อว่า สามเณรสมรักทองดี เดินทางมาจากวัดบ้านโนนอุดม ตำบลภูสิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ ในมื้อนี้คันแม่นเทศน์เรื่องนี้ก็สิมารับบทเป็นลูกสาวนางหมาขาว เป็นลูกผู้ใหญ่สืบต่อไป ลูกหมาขาวชื่อว่าจั่งใดบ่สิว่ามาใหญ่ ลูกหมาขาวบ่มีชื่อดอก มาใหญ่เกิดอยู่ในดงในป่า มันจะว่าเอาผู้เอื้อยจั่งใดมาผู้อันใหญ่ผู้อึดถึด แต่บ่ผู้น้องมาผู้จ่อย แต่ว่าจะว่า จักแล้วหมาเลี้ยงมาบ่คือกันเนาะ ข้อยกินแซ่บ เอา บัดนี้ได้สองได้สามหน้าที่แล้ว บัดนี้นั่น เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม คุณโยมเอ๋ย หวังสินำคำสอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว โยมฟังแล้วให้จื่อจำ ทางคณะไก่น้อยหยาดน้ำตาเสียงธรรม บ่ได้เทศน์ล่วงล้ำทำลายค่าคำสอน นำบทกลอนกำลังฮิตฟิตพ่อปานมวยแชมป์ แต่บ่หวังสิคล้องโล่โชว์ผลงานกะนานอีก จะฟ้าวเบรกแบบยกล้อเวลาห่อและลอยซาว นำเรื่องจริงอิงเรื่องเข้า บ่เดาเดินความหยัน คุณโยมเอ๋ย เอาผลงานกะนานดีพ่อกวีประพันธ์ไว้ ให้มาใสคือแก้วมณีโซ่อันล้ำค่า ทางคณะอาตมาบ่เทศน์เดาเข้าป่า เป็นเรื่องจริงแท้ๆ มาจาต้านให้ท่านฟัง ณ บัดนี้ศรัทธาเอ๋ย จะได้เริ่มก่อตั้งในเรื่องนางพญาหมาขาว จับเรื่องเล่ามาจาว่าให้โยมฟังแจ้ง กล่าวถึงองค์ราชาเจ้าเผยสำเนาอีกต่อ พระเดชพระคุณหลวงพ่อพระครูปฐมปัญญาธิคุณ หรือพระอาจารย์ไก่น้อยหยาดน้ำตา เพิ่นสิมาสวมบทราชาไท้สิเป็นแท้จั่งใด เอานิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ณ บัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ขององค์พระราชาสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่องค์พระราชาได้ออกประพาสป่า ได้พบธิดาสาวผู้องอาจปราศจากซึ่งอาภรณ์ ชื่อของหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดังทองธรรมชาติงามสุดสาดเหมือนในตา จึงนำมาเลี้ยงไว้ในปรางปราสาทของตน เมื่อสองนางเติบใหญ่เช่นนั้นแล้ว อยากจะรู้ว่าทั้งสองนางเป็นลูกเต้าเหล่าใคร จึงตรัสถามแก่ผู้เป็นพี่ออกไปว่า ภัคคีแม่ผ่องพักตร์รักพี่เหมือนในเนตร พี่มีเหตุจะตรัสถาม แม่สมงามมาที่นี่อย่ารีรอก็มีระการะครั้งนา สักจังธัมโม โสตัพโพ ติ ณ บัดนี้อาตมาภาพจะได้หันมาดำเนินหน้าที่ของหญิงผู้เป็นพี่สาวสืบต่อไป จับใจความในตอนนี้ว่า ตังสุตวา เมื่อศรีกัลยาผู้พี่สาวฟังเรื่องราวของพระราชาตรัสเรียกขาน จึงรีบจัดแต่งกายเยแล้วเดินลงที่บัลลังก์ทองทูลละอองไท้พระบาท ได้โอกาสจึงทูลถามออกไปว่า อันเสด็จพี่พระเจ้าข้า เสด็จพี่พระเจ้าข้า แม่นว่ามีการฮ้อนแนวใดน้อจั่งเอิ้นเฮียก ขอก็น่าเอ่ยอ้างเสลยข้อแก้พะนังเบิ่งกันนะพระเจ้าพี่ คือว่าจั่งซี้ดอกน้องนางเอ๋ย จั่งใดเพคะ การที่พระเจ้าพี่เรียกเจ้ามามื้อนี้ก็บ่อื่นบ่ไกลดอกพะน้องดา ว่ามาพระพุทธเจ้า พระเจ้าพี่ยังอยากทักอยากถามพะน้องนางแน่สนอกว่า ค่ะ ว่าจั่งใด เป็นจั่งใดเกาะมาอยู่ในเวียงในวังจั่งซี้นั่น การกินข้าวกินปลานั่นแซ่บบ่สนอกพะน้องนาง อ๋อ อันถามอยู่เดี๋ยวนี้แนวอยู่แนวถามน่ะ มาถามว่ากินข้าวกินปลา พะน้องนางกินแซ่บบ่ว่าซั่นติ พระพุทธเจ้าข้าเสด็จพี่ แม่นละพะน้องลา เสด็จพี่เอ๋ย อันนี้นั่นพะน้องนางขอตอบแจ้งๆ แปลนๆ เด้อพระพุทธเจ้าข้า การกินข้าวกินปลาแต่ตะกี้กระหม่อมฉันอยู่ในดงในป่าเคยกินแต่ดิบแต่ดาย บัดนี้มาอยู่ในเวียงในวังนั่น มันมีแต่ผัดแต่ทอดแต่มัน เว้าซื่อๆ มันบ่อยู่ท้องอยู่ไส้ ไคแน่แต่ตำบักหุ่งนั่นล่ะพระพุทธเจ้าข้า แซ่บแซ่บ ก็ธรรมดาละนางเอ้ย การที่เขามาอยู่เวียงอยู่วังนั่นก็กินแต่มัน กินแต่ผัดแต่ดายก็ธรรมดาตามที่พะน้องนางเว้าเนาะพะน้องนาง เจ้าว่า พระเจ้าพี่ว่านั่นโดนๆ ไปนั่นพะน้องนางคงจะคุ้นเคยเองดอก พระเจ้าพี่ว่านั่นพะน้องนาง พระพุทธเจ้าข้า มันก็ธรรมดาแล้วเสด็จพี่เอ้ย กระหม่อมฉันเคยกินแต่ดิบแต่ดาย อันอยู่ในป่าในดงก็มาในเวียงในวังมาพ้อผัดพ้อทอดพ้อมันทีแรกนั่นก็ยากอยู่ โดนนั่นไปห่างสิฮู้ความแซ่บอร่อยเองดอกพระพุทธเจ้าข้า อันนี้บ่แม่นจุดหมายดอก เสด็จพี่เอิ้นกระหม่อมฉันขึ้นมามื้อนี้มีธุระปะปังอะไรพระเจ้าข้าเสด็จพี่ กะมีอยู่ล่ะพะน้องนาง ว่าจั่งใดล่ะเพคะ พระเจ้าพี่นั่นอยากฮู้แน่สนอกว่า ว่าไงคะ ทั้งเจ้าสองหญิงสองนางนั่นเป็นลูกเต้าเหล่าไผ พ่อแม่นั่นเกิดมาจากเมืองใด อยู่เมืองใดสนอกพะน้องนาง ฮะ แม่นหยังก็ แม่นหยังก็เสด็จพี่ทูลถามว่าจั่งใดก็พระเจ้าข้า ว่าไงนี่พระเจ้าข้า คือว่าพระเจ้าพี่เนี่ยอยากถามแก่พะน้องนางนั่นว่า เป็นลูกเต้าเหล่าไผมาจากเมืองใดบ้านใดสนอกพะน้องลา แหม มาถามถืกหม่องมันเด้อพระเจ้าพี่บัดเนี่ย คันจั่งซั่นน่ะจั่งซี้ซะพระพุทธเจ้าข้าเสด็จพี่ เอาจั่งใดพะน้องนาง อันให้กระหม่อมฉัน อันทรงไปคิดเบิ่งก่อนซะเป็นหยังพระพุทธเจ้าข้า อันนี้คงจะคิดบ่ได้ดอก พระเจ้าพี่นั่นให้เวลาหลายมื้อหลายเว็นดอกพะน้องดา ติ ห่วย คิดบ่ได้ก็จั่งซั่น กระหม่อมฉันสิกราบพระราชทูลไปตามกระหม่อมฉันฮู้จักเบิดทุกสิ่งทุกอย่าง ทุกอย่างทุกแนว ก็จื่อได้ส่ำใดก็ตอบส่ำนั้นเนาะพระพุทธเจ้าข้า ตอบพระราชาก่อนมาใหญ่บัดเนี่ย บัดทีนี้สิตอบสิสอบพระเจ้าพี่ว่าจั่งใดพะน้องนาง เอากระหม่อมฉันก็สิตอบต่อพระพุทธเจ้าข้า เสด็จพี่ถามมาแล้วพระเจ้าข้า เอาฟังเด้อพระเจ้าข้า กระหม่อมฉันสิกราบทูลสู่ฟังพระพุทธเจ้าข้า กราบทูลเอาเบิ่งสิเป็นจั่งใดพะน้องนาง ตาย มาใหญ่เอ้ยบัดเนี่ย เฮ็ดจั่งใดล่ะเบิดแนวถามปานนั้นติหาทางท้องพระราชาก็ได้ จั่งใดจะมาหาถามว่าเป็นลูกเต้าเหล่ากว่าผู้ใด ข้อยซะมาคิดยากแต่มาใหญ่บัดเนี่ย ก็ยังหันออกไปหลาย มันบ่ค่อยได้ยินเสียง เอ้า จั่งใดก็สิถามเบิ่งก่อนดอก แม่ใหญ่บัดเนี่ย ข้อยสิพาตั๋วพระราชา อย่าไปบอกลาวเด้อล่ะ บอกบ่ได้เด้ ข้อยสิพาตั๋วอยู่ตั๋วกินกับมื้อนี้ล่ะ บัดนี้ กัลยาน้อย หญิงคนพ้อยได้ฟังผาก แม่ใหญ่เอ๋ย พระองค์อยากทราบหวนกเอาดอกลาว ตัวเป็นธรรมศาสตร์เสื้อโลกมาภาวนาสัน ขันสิเปืยความจริงยันพระองค์สิทันเย้ย เคยกินซิวเรากินกวง พรปลาลาอยู่ตามป่าละ แม่ใหญ่เอ๋ย อาศัยถิ่นดินว่าน้ำป่าบ่มีสิ่งว่าตัวมา อยู่ในดาวดอกดันพิมพ์ละ เมื่อได้มาอยู่พี่จึงลืมสาตระกูลกาม เมียเป็นหมาตัวเป็นคน บ่อยากเผยใส่ไผหัว ผิดประตูบ่ไปอาม แม่นว่าเมียสิเป็นหมา บ่ยอมเว้าให้คนห่วมมา โอ้ย เสื้อว่าเสื้อเสียงสูง สูงนักมาตำต่อยขึ้นก้อยเว้าย่านเพิ่นสั่ง โอ้ ยิงผู้พี่จึงเอ่ยต้าน ยามเมื่อถูกทวงถาม ตาคุณตัวมันเลี้ยวซ้ำ บ่อยากเผยเสลยว่า เพื่อเป่าตัวบนดินหญ้า มาคุยกลางเมฆหาลืมคุณ ข้าที่ต้อยต่ำนะ ตัวเป็นส้มกระดาม ตัวว่าองค์อันฝ่ายอยากมีหน้านักกว่าไปไม่ใหญ่ บ่เฮ็ดได้น้อยจังตัวว่า ข้าแต่องค์พระทอนไตรพญาใหญ่ผู้ครองปาง เฮ็ดที่นางมาเนาไปป่าประนอมดอกเนี้ยวไม้ อันบิดามารดาไทยก็เป็นคนนั้น จังว่าละ โอ้ยพี่โอ้ย อยู่ต่อมามื้อหนึ่งนั้น พ่อแม่พาออกเที่ยวป่าแสวงหาหมู่ไม้ อยู่ในดาวดอกดันดวง พอมาฮอดป่ากว้าง พ่อแม่ลูกเลยหลงกัน ส่วนมนต์จันทร์กับน้องหญิง ผู้มีกัน ระยะน้อย โอ้ยเลยปล่อยลงดอกคุณกรรม อยู่ในดงดอกเสียนยานนะ แม่เอ้ยลงอยู่ป่าหิมพานต์ อาศัยกินหมากไม้ อยู่ในดาวดอกหล่อ ตาเดียว เอาจังได้องค์พระเจ้าท่านเสด็จพี่ไปเจอเห็น เลยหมดกรรมหมดเวร ได้ล่วงมาเนาเพีย นี่ละเป็นประวัติย่อ ขอพระองค์จงทราบกล่าว เดี๋ยวนี้นั่นละ ส่วนหม่อมจันทร์กับน้องสาว ขอฝากกายและเนื้อ ใส่ส่วนประโยชน์ เนี่ยว่า ถือเป็นบุญแต่เก่าพ้นอ ดีตชาติที่นำเนียม ได้มาแก้มพวกสว่าง ก็ฝากฟังบ่ไกลเนื้อ เสื้อผ้าวงของจันกา พวกก็เป็นพระราชา อีกเมียนั้นก็สูงส่ง คันพวกจันบ่พัดหลง ลาพวกในกาเต้าบาล นครกวง ว่าดังเดิมนั่นละน้ำเมียวพา จังสันหลา พระพุทธเจ้าข้าเสด็จพี่ กระหม่อมจันทั้งสองคนนั้นเกิดขึ้นมาก็เป็นลูกพญาต่างบ้านต่างเมือง จังสันหลา พระเจ้าข้าเสด็จพี่ โอ้ หมายความว่าเดี๋ยวนี้นั้นเจ้าสองหญิงสองเป็นลูกพระราชาว่าติพ่อน้องนาง จังสันหลา พระพุทธเจ้าข้าเอ้ย รายละเอียดมันนั่นคือว่าจังสี่ มื้อหนึ่งนั้นพ่อแม่ของกระหม่อมจันนั่นว่าจะพาไปเที่ยวประพาสดง ไปเที่ยวดงเที่ยวป่า พอไปฮอดดงฮอดป่าแล้ว กลางดงกลางป่าจังใดจังลมใหญ่พัดมา ลมก็บ่ลมซื่อๆ เด้เสด็จพี่ จักบ่ว่าลมอีหยัง เป็นลมหยังล่ะ ลมพัดตึง โอ้ย พัดมากระหม่อมจันเลยไปตกอยู่ภูกระดึงพุ้นแหม จังว่าฟาดมาแต่ละบาดกระหม่อมจันเลยหลงกับพ่อกับเมียสันดอก พระพุทธเจ้าข้าเสด็จพี่ โอ้ หมายความว่าเจ้านั้นทั้งสองหญิงสองนางเป็นลูกเจ้าฟ้าพระมหากษัตริย์ต่างเมืองต่างบ้านว่าติพ่อน้องนาง พระเจ้าข้า แล้วบัดนี้นั้นข้าพเจ้าพี่เว้าก่อนเด้อ จังใดจังใดนะพระเจ้าพี่บอกก่อน แล้วจังบอกจังสอนพระเจ้าพี่ครั้งหนึ่งก็ได้ จังบอกว่า เออ จังสันจังสี่ก็ได้เด้อพ่อน้องนาง โอ้ ในตอนนี้ว่าอยู่เจ้านี่เสด็จพี่มีเรื่องมีราวอยากสิเว้ากับพ่อน้องนางคือกันละว่าติ พระพุทธเจ้าข้าเสด็จพี่ แม่นแล้วพ่อน้องนาง เอา ก็จังสันก็นิมนต์เชิญพระเว้าซะเสด็จพี่ บัดนี้ ราชาไทย ฟังปราศรัยของนางสาว ดูกิริยา นวาจาทั้งสดับรอบรู้ จึงแฝงไว้ด้วยเหลื่อมนายนำ เอาคันหูเกตไทย เกตไทยแห่งคำจาง องค์ราชา คงพอใจแต่รูปร่างหน้าตาน้องมันยวนยวกแห่งฤทัยนำ และควรยกนางขึ้นไว้ในตำแหน่งมเหสี ความย่านราเกสิต่อไปดอกไว้บุญ ขอเถิดทูลยกนางไว้ โปรดต้องใจเบิ่งจากหน่อยหน่อยน้อง และคันสิฝาดจังมาโคก หรือสิหวานจังน้ำอ้อย และเติมขอตองพระยา นำ และความแน่ใจดอกนั้นนา มันเป็นเรื่องของไผมัน แต่หากนางโกหกตัว ทักซอยยังบ่มีได้ และแนวหัวใจคนละก้อน เอกอาภรณ์คนละผืน นึกเกิดตื่นผู้ดาว สิว่านางเป็นดาว หรือว่าเป็นดอกฟ้า เป็นหญ้าซองบ่เห็นนำ และความว่าความรับเด่นมันเป็นเรื่องของภายใน แต่หากนั้นไปอาจเปิดเผยออกจากหู สิดูคนตั้งสิตั้งแต่หน้าเพียงเตียเดียวคือเพิ่นว่า ต้องเอาการเวลาพิสูจน์ดูจังสิฮู้ดีชั่วว่าส่ำใด สามตาหาย ต้นไม้ ต้นหมากแงอยู่ริมทาง ทางในอาจต้นกลางแม่นผู้ใดดอกจักผู้ ต้องตอนดูหมดทุกตน เพิ่งในกวนสิทวนที สิว่าผู้ใดดี ต้องพบกันแต่เนิ่นๆ นั้นเมื่อจังแม่นคนนั้น นี่ละเนาะพี่น้องจานของเพชรเขตก่อนมา ฉันใกล้คำบงรา ชาบอกว่าดีดอกเดือที่ พระนั้นมาบุญบาน ต่อแต่นี้บ่ต้องกลัวเกรงย้าน เฮาพระองค์สิทรงซอย บ่ให้ทุกข์แต่ละที บ่ให้ยากแต่ละน้อย สิคอยเลี้ยงดอกทำเพียรดำ ละมัวให้นางยากเยือนสาปาสิ่งนอกนานา สิขอยกนางเป็นภรรยา ก็คู่เคียงนอกของอาหาย และชายก็เคยคำมาละสัจจะจริงต่อน้องอุ้ง ว่านางเอ้ย สมมติว่าพี่ลงทุนเป็นผู้สร้างบ่ยอมอ้างดอกปอยไรดำ เว้นแต่นางนาไทยทำผิดเหตุประเพณี ทำบ่ดีภายหลังจังพร้อม แล้วระเข็มห่าง ขอสว่างเพียงนี้ ขอเศร้าที่ไว้นี้ก่อน ขอพักผ่อน พักผ่อนลำไว้แต่เพียงพอนี้ ประวันขอหอย เสียอวยได้เดิมเนื้อสัตว์พายุ เดียว โอ้ย โอ้ย เดิม นี่นะนางเอ๋ย ต่อแต่นี้บ่ต้องกลัวเกรงย้าน เฮาพระองค์สิทรงซอย บ่ให้ทุกข์แต่ละที บ่ให้ยากแต่ละน้อย สิคอยเลี้ยงดอกทำเพียร บ่ให้นางยากเงินสรรพสิ่งดอกนานา ขอยกนางเป็นภรรยาคู่เคียงของอ้าย จังซั่นดอกพ่อน้องนาง เข้าใจไปพ่อน้องลา อันเสด็จพี่พระพุทธเจ้าขา ให้เขาม่อมสันถามจักบาทเนี่ยต่อพระเจ้าค่ะ สิถามเรื่องนะพ่อน้องนาง อันเสด็จพี่เว้ามาว่าหั่นหมายความว่าจังใดพระพุทธเจ้าค่ะ กระหม่อมสันบ่เข้าใจดอกพระพุทธเจ้าค่ะ เว้าใหม่บ่ขนาดเสด็จพี่ เอ้า เจ้าหัวไปตรงกินอีโปมอยู่ทางไหนพ่อน้องนาง เอาว่าใหม่บ่ขนาดพระพุทธเจ้าค่ะ กระหม่อมสันบ่เข้าใจ เป็นหยังสิบ่เข้าใจ คือว่าจังซี่ดอกน้องนางเอ๋ย จังใดพระเจ้าข้า ต่อแต่นี้บ่ต้องกลัวเกรงย้าน เฮาพระองค์สิทรงซอย บ่ให้ทุกข์แต่ละที บ่ให้ยากแต่ละน้อย สิคอยเลี้ยงดอกพำเพียร บ่ให้นางยากเยือนสรรพสิ่งดอกนานา ขอยกนางเป็นภรรยาคู่เคืองหรือคู่ครองของอ้ายจังซั่นนะพ่อน้อง อ๋อ เว้าอยู่เดี๋ยวนี้สิยกกระหม่อมสันนี่เป็นเมีย เว้าง่ายๆ ซะต่อไป เป็นพระราชินีว่าติพระเจ้าข้า แม่นละพ่อน้องนาง อ๋อ คันว่ายกเป็นพระราชินีแล้ว เอาจังซี่ซะเสด็จพี่ กระหม่อมสันขอร้องจักอย่างแหน่เถาะพระพุทธเจ้าข้า ขอร้องอิหยังพ่อน้องนาง กระหม่อมสันอยากสิขอร้องเรื่องเสด็จพี่มาถามกระหม่อมสันนี่ล่ะ กระหม่อมสันอยากจะขอร้องเสด็จพี่ว่าถามแต่กระหม่อมสันก็พอเด้อพระเจ้าข้า เสด็จพี่จะไปถามผู้ใดอีกเด้อพระเจ้าข้า โอ้โห คือคักแท้วะ บ่ว่าแต่คักแล้ว คักบ่คักก็จะได้เมียพระราชาพุ้น บัดทีนี้สิขอร้องบ่ให้พระเจ้าพี่นั่นเว้าไปเว้ามาว่าติ ค่ะ ไปมาถามก็สิเว้าคำเดียวคำเก่าว่าเป็นจังซั่นจังซี่ว่าติ จ้า จ้า จังซั่นล่ะ เอา พระพุทธเจ้า คันพ่อน้องนางขอร้องพระเจ้าพี่ พระเจ้าพี่นั่นก็บ่ได้ว่าหยังดอกพ่อน้องหล่าเอ้ย พระเจ้าพี่ได้ทำตามใจแก่พ่อน้องนางจังซั่นน่ะพ่อน้องนาง พระเจ้าข้า แต่ว่าเสด็จพี่พระเจ้าข้า พระเจ้าข้า อันใดอีก กระหม่อมสันมีแนวสงสัยอีกอย่างหนึ่งอยู่ตัวพระพุทธเจ้าข้า เสด็จพี่ สงสัยเรื่องหยังล่ะพ่อน้องนาง อันคำว่าพระราชินีเนี่ย คำว่าเมียของพระราชาเนี่ยมันเอิ้นได้จักอย่างจักแนวสละพระพุทธเจ้าข้า เสด็จพี่ โอ้โห กระหม่อมสันบ่ฮู้จัก กระหม่อมสันบ่เข้าใจ หาเทียมมีคนมาถามกระหม่อมสันย้านขายหน้าสะดอก เว้ากระหม่อมสันฟังแจ้งๆ กันนะพระพุทธเจ้าข้า เป็นอันว่าบ่ฮู้จักว่า อัคคชายาก็แปลว่าหยังบัดนี้พ่อน้องนาง นี่ล่ะพระพุทธเจ้าข้า แปลว่าจังใดพระพุทธเจ้าข้า โอ้ อัคคชายาก็แปลว่าเมียตัวเนาะ อัคคชายาแปลว่าเมีย เออ มีหยังอีกบัดเนี่ย แล้วก็อัคคมเหสี เออ บัดนี้อัคคชายานี่แปลว่าเมีย แม่น อัคคมเหสีนี่แปลว่าจั่งใดเพคะ แปลว่าเมียคือกันจังซั่นนะพ่อน้องนาง โอ้ย มันอันเดียวกันตัวซั่นนะ โอ้ย คันจังซั่นกระหม่อมสันเข้าใจแล้วล่ะพระพุทธเจ้าข้า เสด็จพี่มีธุระปะปังอะไรสิถามอีกบ่พระพุทธเจ้าข้า กับพระเจ้าพี่นั่นก็มีอีหยังดอก พระเจ้าพี่นั่นอยากให้เจ้านั้นไปพักผ่อนซะก่อน พระเจ้าพี่นั่นจะได้มีกิจธุระ มีภารกิจของพระเจ้าพี่อยู่จังซั่นดอกพ่อน้องนาง โอ้ย เสด็จพี่เอ้ย อันนี้เว้าก็เว้าซะเถาะพระพุทธเจ้าข้า เว้าแบบใด คุยกันในเทื่อละคราวไล่ ตั้งแต่กระหม่อมสันไปพักผ่อน พักผ่อนแล้วก็พักผ่อน มันกระหม่อมสันนั่นหุ่นดีเป็น 100 กว่าโลแล้วล่ะพระพุทธเจ้าข้า พักผ่อนดูหลาย มันงามโพด ที่งาม 120 กว่าโล ก็ธรรมดาแหละเนาะ พระเจ้าพี่ได้พระมเหสีผู้จบผู้งาม บ่แม่นกองเพลโอ้ลูก งามอยู่ไดจังสิคือกองเพล เอ้า บ่ยากดอกพระพุทธเจ้าข้า คันจังซั่นกระหม่อมสันกราบทูลลาเด้อพระพุทธเจ้าข้า เอาไปซะพ่อน้องนาง พระเจ้าข้า หลังจากนั้น องค์ราชาได้เห็นนางผู้นี้แตกต่างอยู่ในจิต จักว่าผู้ใดว่าตัวเองนั้นเป็นลูกหมาตั้งแต่หึงบ่จักแท้ อยู่ดีๆ มาหาเว้าว่าหาเว้าไปทั่ว ว่าเจ้าของเป็นลูกหมาเที่ยงแท้ มาหาเว้าบ่แม่นแนว ได้ยินมาจังซี่แล้ว เฮาต้องเก็บฝังไว้ในอก เก็บฝังไว้ในจิต เก็บฝังไว้ในใจของเฮาตลอดไป เรื่องนี้เฮาบ่ควรสิถามแก่คนอื่นไป บัดนี้ไปถามแก่น้องสาวหล่าของคนที่สองนั่นว่า เป็นลูกสาวของผู้ใดกันแท้ ว่าแล้วองค์ราชาตรัสถามแก่ผู้เป็นน้องออกไปว่า ภักดีแม่ของภักรักพี่เหมือนในเนตร พี่มีเหตุจะตรัสถามแม่สมมามาที่นี่อย่ารีรอก็มีระการะครั้งนั้น ธรรมิกทานวโรโอกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรม คำสมมติสมัญญาสันธานุมัติ จากพระคุณเจ้าธรรมาสน์นูน ท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพรับหน้าที่ของน้องสาว บัดนี้หน้าที่นั้นได้มาถึงแล้ว จะได้ว่าหน้าที่ของตนเอง สืบต่อไปมีในใจความว่า นับตั้งแต่สองพี่น้องได้มาอยู่เวียงวัง เทียมพิงพระพี่ หญิงผู้พี่ได้เป็นมเหสีของพระราชา เป็นบุญญาอย่างใหญ่หลวง กิจทั้งปวงไม่เคยขาด ความลำบากทุกข์ยากไม่เคยมี เอกตังกันอยู่มา ณ วันหนึ่งหญิงผู้น้อง ได้ฟังได้ยินคำดำรัสขององค์พระราชาเอ่ยเรียกขาน นางจึงรีบเข้ามาที่ใกล้ มีเรื่องอันใดจงพูดให้หม่อมฉันฟังเถิดพระเจ้าค่ะ แม่นมีเรื่องอีหยังน้อจึงเอิ้นเรียก มีเวียกให้หม่อมฉันใส่ซั่นบ่ เจ้าจึงเรียกขานพี่พระองค์ ว่าจังซี่ดอกพะน้องนางเอ๋ย เรื่องที่พระเจ้าพี่เรียกเจ้ามามื้อนี้ก็บ่อื่นบ่ไกลดอกพะน้องนาง คือว่าพระเจ้าพี่นั้นอยากฮู้ว่าทั้งสองหญิงสองนางนั้นเป็นลูกเต้าเหล่าไผ พ่อแม่เกิดมาจากเมืองใดบ้านใดจังซั่นล่ะพะน้องนาง เจ้าสิเว้าคือพี่สาวของเจ้าบ่ซั่นดอกพะน้องลา หมายความว่าเสด็จพี่อยากฮู้ว่า กกเหง้าเหล่างอกของพวกหม่อมฉันทั้งสองหญิงสองนางนี่มาแต่ไสซั่นบ่เสด็จพี่ แม่น คือพระเจ้าพี่นี่อยากฮู้จริงๆ ฮู้จังๆ ฮู้คักๆ ฮู้คักๆ แน่ๆ ซั่นล่ะพะน้องนาง ว่าเจ้านั้นสิตัดต่อถาม คือตัดคำตอบคำถามแก่พระเจ้าพี่ คือพี่สาวของเจ้าบ่ซั่นดอกพะน้องนาง หมายความว่าเสด็จพี่อยากฮู้ความจริง พี่สาวของหม่อมฉันเว้าจังใด เสด็จพี่บ่ทันได้กราบทูลให้หม่อมฉันฟังแม่นบ่พระเจ้าค่ะ แม่นนะพะน้องนาง คือความนี้นะพระเจ้าพี่ขอเก็บไว้ในจิตไว้ในใจของพระเจ้าพี่ตลอดไปจังซั่นนะพะน้องนาง ถ้าจังซั่นก็บ่เป็นหยัง ฟังเด้อ หม่อมฉันสิเว้าความจริงให้ฟังเสด็จพี่ เอา กราบทูลพระเจ้าพี่ไว้เบิ่งกันนะพะน้องนาง บัดนี้ เมื่อคำถามเจอคำสอน อีกคำมาขอเจอคำวอน หัวใจฮ้อนปานไฟเกณฑ์นา โอ้ย คำให้การของหญิงผู้เพีย จักแม่นเผยเอ่ยอ้างจะเลยต้านว่าจังใด หาผู้หนึ่งเว้าเรื่องไม้ในป่าวานาสาร ผู้หนึ่งดันลงหนองกะแม่นละโกกเบา ใจบอกเอาปอนคอย ย่านต่อยกำ โอ้ย ติดกายนา อาญาโทษคือความตาย อาจเกิดมีแก่เอื้อยพี่สาวตนกระดังการนี้ จังว่าบัดนี้นั้น หม่อมฉันกราบพระจอมธรรมนา ฉันสิขอไก่ก่อน บ่ละเสียเต โอ้ย สนาเอียน จงอาไปนอยังอา หาเตียกำคดีขอ หาฉันเปยจาเบาบ่มวน โอ้ย หาฉันเทศน์บ่สมควร ขออภัยทุกๆ ท่าน นาพัดอ่อนน้อยอ้อยกานี ในวาระโอกาสนี้เทศน์เรื่องไม้ใหญ่มาเขา เป็นเรื่องเล่าอดีตแต่กาล โอ้ย นั้นลาม กะนักไก่น้อย ไก่น้อยหยาดน้ำตา หรือตัวฉันได้เรียนพ่อ พ่อกวีผู้สิงห์ สุดตานั้นขอให้พวกเจ้าใส่ปัญญาในตองเลือก ใส่จิตใจทวงตึกบ่แม่นลวงแจมหลอ พ่อกวีประพันธ์แล้ว บ่มีแนวผิดพลาด สุดตาศาสตร์เพิ่นนำห่วง เพิ่นเรียนรู้ เพิ่นคอยเขียน ว่าแล้วเผยเอ่ยเอียนตอบคำเพิ่นที่ทวงถาม เว้าไปตามความจริงบ่อิงคิด ย้านบาปกรรมสินำต้อง เคยอยู่หนอง ต้องว่าหนอง เคยอยู่ห้วย ต้องว่า กินยอดผักพีป่วย บ่เคยอ้างว่าโตใหญ่ สัจจะจริงเพิ่นบอกไว้ คือกำเว้าที่บ่ตาย อดีตกาลล่วงใน จำได้คักบ่ได้ลาง ทั้งสองนางเป็นลูกหมา อยู่ป่าไปเพิ่นเพียรเลี้ยง เลี้ยงเป็นมาแต่เดิมนั่ง ตอนเนาคันบ่ฮู้แง มีแม่หมาเป็นผู้เลี้ยง บ่เคืองงอนทุกข์ละทนนะ โอ้ย ก็ละพระองค์สิดันดน มาถึงถิ่นดินวานา มีแม่เก่าตัวสีงาม อยู่ถนอมความเพียงถนอมเลี้ยง มีแม่หมาเป็นผู้เลี้ยง ถือว่าพรหมเอิ้นว่าแม่ คุณเพิ่นหลายมากแต่ เพียงฟ้าฝากโกงนะ โอ้ย สมควรลูกสิกราบก้ม พร้อมทั้งยอยกสรรเสริญ เอิ้นเนืองมาสะผู้สง่างามคือนางแม่ บ่ใส่แก่กับคำเขาจาดอกเย้ยมา ไปสิว่าลูกหมา คงบ่เกียจแค้น เพราะคำนี้เป็นเรื่องจริง ทุกสิ่งอย่างว่านั้น ต้องยอมรับแต่โดยดี แม้นสิเป็นลูกพี่มันยักษ์ อีกเพศกาคณะแห่ง ลูกต้องแพงเพียรไว้ แทนคุณโนตอบรอบลูก คุณพ่อแม่เจ้าสนองให้ กลัวสู่แนวนะ กาตะองค์น้อยยอดแก้ว บ่นำจันกราบทูลถวาย ก็รายงานความจริง บ่เนียงอิงคำเดียว เคยเที่ยวใสต้องไปหัน บ่ดูดันว่าโตยิง อันความจริงหนีความจริงไปบ่บิดบ่เว้น เพราะความเล่นแม่นบ่มีนะ ก็กราบทูลแต่เพียงนี้ อดีตก่อนที่มีกรรม จันทภาพรนำสมมุติ กราบถวายแต่เพียงน้อย ขอบรรยายรายงานแล้ว แนวตัวมันต้อยตามนะ หากจันเว้าบ่ถือคำ กับคำพี่สาว ที่เว้าแต่ก่อนแล้ว โอ้ย อภัยกานะ อย่าว่าตัวนั่นล่ะนา เพียงพระองค์ นั่นเอง จังสันล่ะเสด็จพี่ เรื่องจอง เรื่องที่หม่อมฉันกราบทูลมานี่ก็เป็นความจริงเหมิดทุกสิ่งทุกอย่าง แต่ว่าพี่สาวของหม่อมฉันนะ กราบทูลเสด็จพี่ว่าจังได เว้าความจริงให้หม่อมฉันฟังแหน่ พระเจ้าข้าเสด็จพี่ โอ้ หมายความว่าพี่สาวของเจ้านั้น เพิ่นกราบทูลพระเจ้าพี่ คือว่าเดี๋ยวนี้นั้น ทั้งสองเจ้าสองหญิงสองนางนั้น เป็นลูกหมาบัดนี้พ่อน้องนาง โอ้ย พระเจ้าพี่ คือว่าเดี๋ยวนี้นั้นเจ้าทั้งหญิงสองนางนั้นเป็นลูกหมาบัดนี้พ่อน้องลา โดยพระเจ้าพี่ เอา บัดพี่สาวของเจ้านั้นคือบ่กราบทูลพระเจ้าพี่ว่าจังซั่นน่ะพ่อน้องนาง พี่สาวของหม่อมฉันเพิ่นกราบทูลเสด็จพี่ว่าจังไดเสด็จพี่ ตั้งเด้อพระเจ้าพี่สิกราบ สิบอกเล่าเกล่าวแจ้งให้แก่พ่อน้องนางฮู้ว่า ทั้งสองหญิงสองนางนั้นนี่เป็นจังใด พระเจ้าพี่สิบอกให้ฮู้เดี๋ยวนี้นะพ่อน้องนา ฟังเด้อ พระเจ้าพี่สิกราบทูลให้ฟังพ่อน้องนาง โดยพระเจ้าพี่กราบทูลมาเบิ่งดูพระเจ้าข้า บัดนี้ สัยจิต สงสัยมหา เอาคันสิปากกะปากบ่ได้ สิมาแก้บัดเมื่อสหายเด่นนวล ละคำเว้าน้องแน่อ้าย ผู้แตกต่างกันแค่ หนึ่งแปลงไปทางบุกผู้หนึ่งแปลงไปทางนา ละพวกปานนั้นแพงต่ำเรือสอนต่ำเสียบใส่ดวงอุราพระบาทไทยปานไฟไหม้วจีเผา นับตัวของข้าพระเจ้าเลือกเนื้อคู่ก็ผิดตัว ได้เป็นผัวนางกาลีแล้วละตัวละเขานี่เอง และเมียบ่ดีบ่ขึ้นเลี้ยง มันละสิเปลืองเสียน้ำแก้ว น้องพ่อน้องเอาคนชั่วไปเป็นแนวเสียศักดิ์ศรี พ่อตระกูลเขาดอกเขาสูง เตื้อหากความมาดมองมันเลยเกิดเกินใส่สิมาไม้กะชิงชังบ่อาจทำดอกลงได้ มอบหัวใจให้นางแล้วสิคืนคำบ่ควรคาม เสียศักดิ์ศรีพระราชา ข้อหนึ่งแล้วบ่ต้องแล้ว บ่ควรเว้าว่าหนึ่งสอง นำนี่ละน้อมโยมน้อย พระองค์ว่าเฮาอยู่บักในอก เจอผู้หญิงใจพวกไอ้ก็เที่ยวนอดงดาว อันรักมากนางสมคมตายนอกเปลือก ปาดดูก้อนแล้วจักสิสมอยู่บ่อนไหนนะ พระองค์คิดดอกไข่ได้ในคนดีของมนุษย์ มันบ่สุดแค่คือเท่าดอกวันเกี่ยว จักบ่เหี่ยวหรือกิ่งไม้มุงออกไปจนมืดเปิดบ่ไหวจึงบ่พอ จึงตัดเหง้าเบิ่งบ่อนปลาย บ่แม่นของดอกใช้ง่าย โอ้ย การที่เบิ่งกระจายคนผู้สัตว์ตัวออกไปก็คือบาป ถือว่ากรรมเจ้าของสร้าง ถือว่าเวรเจ้าของก่อ เบิ่งมันไปพอนอราดาทั้งพิสูจน์มา เวลานี้พิสูจน์ นะ จุดคนได้เป็นผู้ปนต้องพิสูจน์ดอกลายมือ ถือเอาคำโบราณจาเพิ่นว่า มากดอกข้าวกิน จำความมีเสียงความเคียด เสียงความเคียดแม่นขี้เดียดก็บ่พ้นลำ และคือต้มดอกอมแกง ว่าดอกสวยเกศแกง จะต่ออุ่นผู้มีสะอาด ว่า นางเอ้ย พระองค์เพิ่งรู้ชาติ กอบกระแจพระทัยโดน เมียของตนคือเมียอ้ายนางไก่จ่าดอกบ่วนลับ ว่านางเป็นลูกคุณพ่อแม่เป็นสัตว์สารเสื่องพระองค์เจ้าหนอพระยานำพ่อแม่พาไปเที่ยวดาวดงป่าวานาสัน ส่วนเจ้าเป็นลูกคน แต่เจ้าเป็นลูกหมาผีปฏิพ่อน้อย คอยตาฟังไปนา ไปสิเป็นลูกคน ไปสิเป็นลูกหมาบ่นั้นชาคงหูแน่ พ่อแม่รู้หน้าที่ บุญไก่คำคอย มวนกะใจสั่นดอกนาง สัตว์พายุเด โอ้ย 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 เด้อ นี่นะนางเอ๋ย คือเอื้อยของเจ้านั้น เพิ่นกราบทูลพระเจ้าพี่ว่า เขานั้นบ่ได้เป็นลูกหมาเด้อพ่อน้องดา เขานั้นมาเป็นลูกพระราชามาจากเมืองอื่นเมืองไกลจังซั่นดอกพ่อน้องดา ป๊าด เสด็จพี่ พี่สาวของหม่อมฉันเพิ่นกราบทูลจังซั่นอีหลีบ่พระเจ้าค่ะเสด็จพี่ แม่นล่ะพ่อน้องนาง ว่าซั่นหม่อมฉันก็ขอกราบโทษขออภัยแทนพี่สาวหม่อมฉันเด้อ ที่เพิ่นรู้เท่าบ่ถึงการนะเสด็จพี่ เออ คันพ่อน้องนางว่าจังซั่น พระเจ้าพี่ก็บ่ได้ว่าหยังดอกพ่อน้องลา คือว่าพระเจ้าพี่นั้นทราบความจริงทุกสิ่งทุกอย่างแล้ว เอาละ คันเป็นจังซี่แล้วนั้น เจ้าก็ต้องไปพักผ่อนซะเด้อ พระเจ้าพี่นี่ก็สิไปพักผ่อนคือกันจังซั่นนะพ่อน้องนาง สิยกหม่อมฉันอยู่ตำแหน่งใดหม่อมฉันก็บ่ว่าดอกเสด็จพี่ เอา กะยังว่าสิให้เป็นเมียอามาตย์ทาสใช้จังซั่นล่ะ หม่อมฉันก็พอใจเบิดทุกสิ่งอย่างนั่นล่ะพระเจ้าค่ะเสด็จพี่ เออ คันว่าจังซั่น ก็ดีอกดีใจนำพ่อน้องนางเด้อพ่อน้องนาเด้อ ไปพักผ่อนซะพ่อน้องนาง โอ้ย พระเจ้าพี่ เมื่อองค์พระราชาได้ทราบความจริงแล้วจากผู้เป็นน้องสาวว่า เป็นลูกของนางหมาขาว ตัวเองได้ลูกน้อง ได้ผู้พี่สาวนางหมาขาวนั้นอมเหสี จึงเก็บความในใจไว้ว่าตั้งแต่เพียงผู้เดียว ว่าไม่ผู้อื่นรู้ เขาก็รู้จัก มีมาก็มีกาละครั้งนั้น เอาละญาติโยมทั้งหลาย เมื่อความลับถูกเปิดเผย เพราะความเฉลยของน้องสาวผู้ปวดร้าวคือผู้พี่ ใจไม่ดีทั้งเคียดแค้น ถ้าหากแม้นพระราชาไม่รับว่าเป็นมเหสี ขับไล่หนีเข้าป่าไพร คงยากไร้ตลอดชาติ นางมิอาจนิ่งนอนใจ จึงรีบไปสู่บ้านของน้องสาวตนด้วยความหมองและชิงชัง ป๊าด ติโท แม่ใหญ่เอ๋ย เมื่อวานนี่ข้อยมาได้ยินข่าว ได้ยินข่าวว่าองค์พี่พระราชาเอิ้นอันน้องสาวก็ขึ้นไปเข้าเฝ้าพระนางแม่ใหญ่ เพิ่นสิไปถามเรื่องใดเนี่ย บ่อีห่าน่ะ มันแฮงโง่ อีหน้าเสียกเลข ก็สิไปหาน้องข้อยก่อน อีหล่าเอ้ยหล่า นางเอ้ยนาง อยู่บ่เนาะบัดนี้เนาะ อีหล่าเอ้ย เอามันอยู่ไสล่ะบัดนี้ เอิ้นเฮียเอิ้นเฮียงไปนี่มันก็บ่ปากบ่เว้า แม่นไปนั่งอยู่ไส ไปจีบบ่าวอยู่เกียใดอีหล่า เอาอยู่ไสหั่นนี่ ก็นั่งโคโมหมาอยู่นี่ล่ะ นั่งโคโมหมาว่าติ แม่น นั่งท่านี่ติ นั่งโคโมหมา ป๊าด อีหล่า อันพี่มาหาโตมื้อนี้ พี่มาด้วยความมีแนวจิถามเจ้าซะเด้นาง ถามเรื่องอันใดล่ะเสด็จพี่ พี่มีแนวจิถาม คือว่าจังซี่ดอกอีหล่า มื้อวานนี้คือยังได้ยินข่าวซะเด้ เสนาอำมาตย์พี่กราบทูลพี่ อันกราบบอกให้พี่ฟังว่า พี่พระราชาเอิ้นโตไปเข้าเฝ้าว่าติอีหล่า แม่นล่ะ เอ้า เพิ่นเอิ้นไปเข้าเฝ้าว่าตินาง โอ้ย จัง อะโตโตโต มาดีแท้อีหล่า มาดีแท้ เพิ่นถามข่าวบ่อีหล่า เพิ่นถามข่าวโตบ่ เอาก็ถามข่าวนั่นล่ะเนาะ ดี เพิ่นถามว่าจังใดแน่ เพิ่นก็ถามว่าพวกโตเป็นลูกเต้าเหล่ากอผู้ใดซั้นดอกเสด็จพี่ โอ้ น้องสาวพี่นี่มันเก่งได้พี่อยู่แล้ว มันสิตอบเพิ่นไปว่าเป็นลูกพญาต่างบ้านต่างเมืองแน่นอนล่ะว่าติ บ่แม่นเด้อ ตอบว่าใดอีหล่า เอาก็ว่าเป็นลูกหมาโลดแล้ว ฮะ มาได้ก่อ ก็ว่าก็เป็นลูกหมาโลดแล้วเนาะ ปาด ปาดติโถ ปาดติโถ อีห่าทางท้อง มึงเอ้ย มึงจะได้ มึงจะไปเว้าจังซั่น มาเว้าบ่ดับบ่ดีแท้ แนวแต่งเว้าบอกแล้ว มันเป็นหยังมันจะบ่ตั๋วหลอกต้มให้คนได้ซาลือแต่อีอันนี้ เป็นหยังจังตั๋วอยู่ตั๋วกินบ่เป็นแท้ มึงไปบอกความจริงเพิ่นฟังหยัง มึงจะมาบ่ตาย เรียกพวกเขาตั๋วเป็นเกิดแท้ เอา ก็ตั๋วบ่เป็นคือเจ้าเนาะ ก็เว้าความจริงเนาะ เออ มันแม่นล่ะ เธอน่ะมันนางเอก ตั๋วบ่เป็นดอก เจ้ามันตั๋วอยู่ตั๋วกินเป็น ตั๋วอยู่ตั๋วกิน กูถามมึงนี่อีนาง กูถามมึงคักๆ กันนะ ถาม มึงได้ทำได้ดีอยู่ซุมื้อนี่ บ่ย้อนคำตั๋วพี่นี่บ่ บ่สามารถแสดงคักแท้ ให้หมอ ให้ข่อยถามเจ้าแน่ มึงจะถามหยังก็ถามมา แต่กูบ่ได้นั่งปาก เจ้า ไม่ตั๋ว เจ้าเว้าบ่เป็นความจริงแม่นบ่ อ้าว เพิ่นจับได้เนี่ย คอเจ้าสิบ่หลุดจากบ่าพุ้นบ่ เขาสิ อันตั๋วไปมันก็จะเป็นหยังกับมึง ตั๋วกับพี่แล้วก็แล้ว มึงเป็นหยังมึงจะไปเว้าความจริง หมาอีหยังซื่อๆ มึงไปเว้าว่าเป็นเมียจังได๋อีอันนี้ โอ้ย คนอีหยังมาลืมคุณพ่อคุณแม่แท้ มาเถียงกูเด้อ ฝ่ามือกูสิฟาดเอาจักบาดเด้ น้องซื่อๆ กูบ่ได้ตื่นเด้ซ้ำเนี่ย เอาเยี่ยซื่อๆ ก็เกิดก่อน 2 ปีตอนเด้อ บ่ย้านนี่ เอา เว้าอยู่เดี๋ยวนี้มึงคือแสดงกันแต่ข่อยอีนาง พี่บอกแล้วแม่นบ่ว่าไง ตั๋วอยู่ตั๋วกิน ตั๋วเข้ามาอยู่ในเวียงในวัง คันบ่ว่าเป็นเมีย อันเป็นอันลูกพญาต่างบ้านต่างเมือง มึงจะได้อยู่เป็นโตเป็นใหญ่ปานนี้บ่ ก็สร้างเจ้าแล้วเนาะ โอ้ย กูจะมาใจฮ้ายเด้อเนาะ บัดนี้เนาะ อดเด้อใจเด้อ มึงจะเตะน้องสาวเด้อมื้อนี้เด้อ เอา สิมาเตะข่อยเรื่องใดเจ้า เพราะว่าถ้าเตะแล้วมันเป็นหยัง มันจังบ่ตั๋วหลอกต้มแท้ ผู้หนึ่งตั๋วไว้เรียบไว้เนียนแล้ว เป็นหยังก็จังบ่ตั๋วต่อ น้องจังสิมึง โอ้ย มาเบิดคำสิเว้ากันเนาะ กับอีน้องสาว ของบ่ดับบ่ดีไงเนาะ ไป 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 เอา เจ้าสิไล่ข่อยไปไส ไปหาตายให้ผู้เขาตั๋วเปลี่ยนเกิดมาซะไป เอา ก็ตายแล้วแม่เจ้าเนาะ แต่เพิ่นเจ็บท้อง เพิ่นก็ยังไปซื้อยามากิน บัดนี้ อ้าว เจ็บปวดดีปานไฟไหม้ แม่ยายเอ้ย เจ็บใจหลายเด้อน้อ พอปานถืกดอกฟ้าผ่าละ อุ้ยเด้อน้อ บ่อยากปากได้เผย บ่อยากเผยได้เบา ปานเมาเหล้าตั้งหมื่นให้แม่ใหญ่ เจ็บปวดดีปานไฟไหม้ เจ็บใจหลายพอปานถืกดอกฟ้าผ่าละ เจ็บใจหลายพอปานเหยียบขี้ม้าละ ทะยานเต้นเหยียบขี้ม้าแม่ใหญ่ โอ้ยเด้อน้อ บ่อยากจมหักได้ปล่อย บ่อยากต่อยหักจำตีว่า บ่อยากเจ็บจำใจ บ่อยากดังหักจำลอง บ่อยากคงหักได้คอง บ่อยากมองหักได้เบิ่ง โอ้ยเด้อน้อ มาเลิศเปิดเปือง เพราะว่าความน้องเกียดแค้นน้องสาวต้นกระทั่วกัน อ้าว บัดนี้นั่นว่าเกียดแค้นน้อง ตั้งเตียดน้อมนะ พอปานว่ากินของผิดละ ควรยอมเอ้ย ขออภัยผู้ฟังก่อนละ อย่าโสภากันท่านเพื่อน วางดอกพวงลีลา หลานสมหลัง แล้วนาที่ผู้เอื้อยปวดใจให้นายน้องสาวนะ ละมันไปสร้างเรื่องเล่า ละมันไปสร้างเรื่องเล่า ซ้ำของเน่ากลายเป็นหนอน หลานผู้พี่สาวนาที่มีกะคือหายนะ นะบ่อายน้องสาวว่าละ มันหันจางให้เตียกิ่ง ข้าบ่ควรสิเว้าจริง มันกะไปเอ้ยเว้าให้ห่วงเจ้าเพิ่นทราบผล เฮาเป็นคนอยู่แต่เตียง มันยังเปรียบไปหามา อีนางเอ้ย ยิ่งบ่มีดวงปัญญา เฮ็ดให้อายเจ็บให้ย้อนละ ขอสั่งสอนมันดูบ้าง ในอีนางกันตาฟัง มันหาเว้าแต่ความซื่อละ บ่อยากอายดอกคนลืม อ้าว จั่งค่อยเว้าจั่งซั่นละ อีนางบางหากาเตือน ข้อยเฮ็ดได้น้อ คนจั่งซี้เพิ่นกล่าวเอิ้นละ ว่าหญิงชั่วปัญญาเสริมเหนี่ยว งามแต่กายปัญญาเลว โพดเหล็กเหลวปันตมคน บ่ฮอนว่ามันได้มาเปลือง คันได้ฟังไก่ประสาท ได้เป็นเมียของอำมาตย์ ก็ย้อนความดอกปากเว้าของเอื้อยดอกพี่ มัน ละนางเอ้ย เขาว่านี่โตว่านั่น เขาพามันตัวนอนเวียนเดียว เขาว่าหอมโตว่าเหม็นละ เขาว่าเย็นเนาะโตฮ้อน เขาพาลำพาฝน บัดทั้งโตบ่จักโอ โอ้ย นี่จั่งแม่นนกมันงัว บ่จักตัวหลอกต้ม เพื่อเอาหน้าและซื้อเสียง ละมันควรอยู่ให้มาเลี้ยง อยู่ในด้านดอกเดียนดวง หมอกควันหลงเข้ามาเมือง ให้หมู่คนได้ยินนาม มาหาบ่ปันบ่ควรเลี้ยง เห็นแลนมาบ่จักไล่ ได้น้องสาวปากไว้ เอ้ย พ่ออยากตีนต่อยเขียว เสียลิ้นให้แกมา ลานางเอ้ย โอ้ย ซื่อเกินหลาย มันบ่ดีดอกน้ำนะ ต้องกดเนี่ยนั้นจริงเว้ย ลาปาซ้ำเอ้ย สำบายใจ สร้างใจเหม็นในคนห่วง ข้อยเฮ็ดได้น้อ บอกใส่หูของมันแล้วนะ แนวบ่ดาบบ่ดี อย่าไปเว้าดอกแจกจ่าย มันก็สร้างบ่ตาย เตียนผู้เขาหลอกต้มตัวหลอกดอกหลอกเป็น สร้างบ่ตายนั่น อีห่าทางท้อง เอ้ย พาตัวอยู่ตัวกินกับตัวบ่เปลี่ยน เฮ้ย อีบ่ดับบ่ดี อีน้องทรพี อีบ่ดับ อีบ่ดี ขย้อนมึงหาผัวบ่ได้แล้วเนาะ โอ้ย อีผู้หาย ด่าเมียปานนี้แล้วมันใหญ่ เครียดซั่นบ่ มันว่าแต่เครียดแล้ว ผูกคอตายใต้ต้นบักเขือพุ้น มันก็บ่ตายแล้ว ไปผูกใส่กกบักเขือ อีห่ามึง โอ้ย บัดนี้นั่นแล้ว อันละ บอกมันแล้ววางให้เว้น อย่าพูดเอ่ยถึงภูมิหลัง มันยังนั่นโฆษณาให้หน่อเมืองประจักษ์แจ้ง อยากเตียงคอของมันแท้ ลิ้นกระเตียรปากปอย เพิ่นพากินน้ำตาล เพิ่นพากินน้ำ น้ำอ้อยเจ้าของเคี้ยวหน่วยหมากกลม ไปเฮ็ดให้หนอมาโมหัวเทียบเลย ในนางลูกมาปากเหม็นเน่า เหนียวบอกเหลียวมันบ่เอา ลา โอ้ย ยามบุญฟ้าผ่าแล้งกันเสียงเปลี่ยง ว่าน้ หั้นแหล้ว จังซั่นล่ะอีนางเอ๋ย พี่พาตั๋วหลอกต้ม มึงสังเกตใจคนฮู้จักคักแท้ มึงอีบ่ดับบ่ดี มึงไปแก้ความเดี๋ยวนี้นะ ไปแก้ความเดี๋ยวนี้ ไปบอกพระราชาเดี๋ยวนี้ เขาจะต้องมึงเจอดีคักๆ แล้วก็พี่มึงมื้อนี้ มึงเข้าใจบ่คำพี่บอก บัดนี้ จังว่าใน จังว่าในนอตอนนี้ คนจะได้มาบ่ดับบ่ดีคักแท้ สมอนลา แม่ของเฮา แม่ของเฮาเป็นมาสังจาเบ้าน้อย น้อไปตัว มึงสร้างกล้ามาเกิดเป็นน้องกูแท้ คนนี่กูมาเกลียดคักเกลียดแน่แท้ เจ้าของของตัวผัว ตัวภาษาใหญ่น้อย ก้อยเบาบ่เสือตรง น้ำตาไหลเอ้ย เอาไห้ขึ้น ไอ้ห่าทั้งท้อง มึงเอ้ย มึงไห้ขึ้นคักๆ โลดบัดนี้ กูด่าส่ำนี้ก็ไห้บัดนี้ ขออย่าได้มาบ่ดับบ่ดีแท้ นอดแต่ปุ้ง คิดฮอดแม่ผัวบุญหลายเด่น แม่นมึงตายกูก็บ่เสียดายนะมึงดอก ของบ่ดับบ่ดี จะสิตายหรือสิยังกะตังพอนอปานนี้ คักเนาะ คันได้ด่าคนน่ะนะ บ่ว่าแต่คักแล้ว บักกอกกูสิสางไปพร้อมหมดแล้ว มึงลองเบิ่งเปียง เป็นปีกงบอดหนีกายแหง ให้หมดแม่โอ้ย น้อยากเอ้ย โอ้ย เป็นยากะยาแห้ง เหลือเพียงหนังกระดูกโครง ว่าแล้วนางเอ้ย ของบ่ดับบ่ดี บอกแล้วมันยังบ่ ว่าแล้วนางกะเลย มาเหลือใจแท้ น้องสาวนี่เหรอ เยาจังไดเนาะบัดนี้เนาะ น้ำตาไหลลงยาวเอ้ยยาว ให้ใส่ยิกใส่ยิก จังพี่สาวกับปานกัน บ่ยึดตึงปากคุณแก้ว นี่ล่ะเนาะ เพิ่นว่าได้ดีแล้ว เหลือมาคุณหนูผาตา เออ แยง ได้กินน้ำอ่างแก้ว แล้วลืมการหน่วยกระบวย ได้กินหวานหน่วยกล้วย ลืมหน่วยบักโกสุก ก็ได้ดีแล้วลืม โอ้ย ก็ได้ดีแล้วลืมทุกข์อดีตการที่นาน โอ้ เนิน เมื่อมีเงินคำแก้ว สั่งลืมแนวเกตตากว้าง พิ่นได้ผัว เป็นพระพี่เจ้าฟ้า สั่งลืมหน้าอีแม่มา จั่งว่าสาธุ เอามึงยมไป มึงเว้าไป อีบ่ดำบ่ดีไง แล้วเรื่องหางก็คัก จั่งแม่หมามึง สาธุเด้อ พรหมเทพา จำไว้แนบให้ใจดำ ขอให้มาบันดาล พวกที่ลืมพระคุณ โอ้ย เนี่ย เฮ้ย ลูกอีขี้เหี้ยน อันนี้ไปตายเสียมันก็ไปโลด ให้มันตกลงหม้ออเวจี เอ้ย นอจุมจุม ไปผู้ลืมบุญแม่เลี้ยง อย่ามีมองเห็นนะ บ่ละจะเลื่อนนั่นละนา น้อยอยู่ นั่นเอง เอ๊ะ เจ้าของไปตั๋วเพิ่นละมาเคียดมาขมให้ผู้อื่น มึงอย่ามาหันข้างปะงังใส่กูเด้อ มึงน้องกูเด้อ มึงบ่แม่นแม่กูเด้อ เอา ก็ฮู้จักว่าเจ้าเป็นเอื้อยอยู่ดอก อันอีนางเอ้ย ว่า อันพี่ไปตั๋วเพิ่นไปแล้ว มึงสันดาน มึงอันมึงเป็นหยัง มึงยังมาซื่อคักแท้ หมาขี้เหี้ยนตัวเดียว มึงจะมาย่อมเว้าว่าเป็นเมีย มึงจังได๋อีบ่ดับอีบ่ดี เว้าอยู่เดี๋ยวนี้ เว้าเป็นจังได๋ มึงก็จะว่าหมาขาว หมาขี้เหี้ยน หมาเฒ่าตัวนั้นเป็นเมียมึงคือเก่าล่ะว่าติ ให้ข้อยถามความในอกในใจเจ้าแน่ ถามโลด เจ้าใหญ่มาซุมื้อนี้ เจ้าอ้วนปานนี้ เจ้าว่าสิขึ้นธรรมาสน์บ่ได้นะ เออ แม่นผู้ใดเลี้ยงเจ้า ไอ้ กะพ่อกับเมียกูไปแล้วเนาะ เสื้อผ้าตัวใดผืนงามๆ ผู้ใดคาบมาให้เจ้านุ่ง บ้า เสื้อผ้าก็มาแต่บ้านกลางหมื่นพุ้นเด้อนี่ บ่ได้เอาอยู่ร่อนนี่ใส่เด้อ ก็บ่แม่นอีแม่นบ่คาบมาให้เจ้า เว้ย หมาใส่สิไปหาคาบผ้าผืนดีมากูนุ่งปานนี้ อีแม่สมบ่ได้เอามาให้กูนี่ เดี๋ยวหยุด แม่นหยัง เนื้อตอนใหญ่ๆ ผู้ใดคาบมาให้เจ้ากิน มึงอย่ามาเว้าแต่ขี้เดียดปานนั้นเด้อ หมามาคาบแนวอยู่แนวกินคนกินจังใด กูเป็นเมียพระราชา พ่อกับเมียเป็นพระราชา จำใส่สันดานมึงไว้นะ อีห่าทั้งท้องมึง โอ้ย หน้าเมียพระราชาแหม นี่ละเลิศอลังการ อย่าเบิ่ง อันปลาคอตัวใหญ่ๆ นั่น แม่นหยัง เจ้าตัวกินก่อนข่อยเนื้อหมู่นั่น เจ้าก็สิ เจ้าอ้วนกว่าข่อยพุ้นตัวน่ะ ข่อยกินบ่ทันเจ้าจักเทื่อ ก็นั่นล่ะ กะพี่นี่แหละ มันกินแซ่บ มันก็เลยอ้วน นั่นล่ะ อันมีตั้งแต่อำมาตย์ มีตั้งแต่อันสาวสนม ผู้งามๆ ผู้ดีๆ ได้เอามาให้กิน จังว่าอ้วนปานนี้ บ่ โอ้ย พระราชาบ้านดงเค็งเขาเจ้าเลี้ยงดีกะด้อ บ่แม่น ตอนเจ้าสิเข้ามาอยู่ในเวียงในวังน่ะ แม่นหยัง ผู้ใดเลี้ยงปู่เสียเจ้า เฮ้ย แต่บ้านดงเค็งบ่ได้เลี้ยง โอ้ย จะเป็นหน้าบ่อายเนาะ หน้าบ่อายจังใด หน้าบ่อายตัว แม่นบ่แม่นก็เว้าไป เว้าตั๋วต้มเพิ่นไป มันสิมาตั๋วจังใด ข้อยสิบอกให้เด้อ อิหยัง คอเจ้าสิหลุดจากบ่า มึงหั่นล่ะ คอสิหลุดจากบ่า อย่ามาเว้าจังซั่นจังซี่เด้อ พี่เว้าแล้ว มึงเป็นหยังจะบ่ตั๋วหลอกต้มนำพี่แน่ พี่บอกมึงแล้วแม่นบ่ บอกแล้วแม่นบ่ บอกใส่หูมึงแล้วแม่นบ่ ว่าเป็นลูกพญา ลูกพญา ลูกพญา อีห่าทางเมือง มึงเป็นหยังจะบ่ตั๋วบ่หลอกบ่ต้มเป็นแท้ เอา ก็ยังว่าข้อยตั๋วบ่เป็น มึงอย่าเว้าหลาย กูอยากอายแม่ใหญ่สม กูอยากอายแม่ใหญ่สม กูว่าลูกพญาว่าซั่น อยากอาย มึงเป็นหยังมึงจะมาว่าลูกหมา อยากอายก็ลงมุดแผ่นคอนกรีตก็แม่นน่ะ มุดได้บ่ ปูนขี้ดินปูนไป มุดบ่ได้ดอก กูย้านพื้นมน พี่เอ้ย ข้อยสิเว้าให้ฟัง แม่นหยัง คันแม่นเป็นจังซี่น่ะ เจ้ากับข้อยคือสิบ่เห็นหน้ากันอีกดอก อันจังซี่เด้อนางเด้อ ว่า เว้าอยู่เดี๋ยวนี้แม่นจังใด เธอก็อย่าว่านางหมาขาวหมาเฒ่าหมาขี้เหี้ยนตัวนั้น เอาแม่ เป็นเมีย ข้อยเนาะ เธอคือเก่าล่ะว่าติ หอมข้อย เหม็นข้อยก็ว่าหอมตัวแม่ข้อยเนาะ ก็ย้อนล่ะแม่ ก็ย้อนมึงหน้ากลมคือหมาล่ะแม่ อุ้ยห่ามึงเอ้ย เว้ามาเบิ่ง อันนั้นเหื้อเสียเกินเบิ่งกันน่ะ บ่ เหื้อว่ากันน่ะ นมมึงสองแถวคือหมาบ่ คือบ่คือก็แล้วไป เจ้าเว้ามา นั่นยกมือขึ้นกันนะ มาจุ่มคือตีนหมาบ่มือ บ่ เอาจังซี่ จังใด คันเจ้าสิเป็นจังซี่น่ะ ขีดแผ่นดินปันกันเลย มึงบ่ต้องท้ากูอีนาง นับแต่นี้ต่อไปก็มึงสิมาว่าอีหมาเฒ่าหมาขี้เหี้ยนตัวนั้นเป็นเมียมึง ระหว่างพี่กับน้อง ระหว่างความสำคัญกัน ระหว่างกูกับมึงนี่ขาดพี่ขาดน้องกันไป แต่มื้อนี้เป็นต้นไป กูบ่มีน้องจั่งมึง กูบ่มีน้องหน้าตาจั่งซี้ เอา ข้อยก็บ่มีใหญ่หน้าตาจั่งซี้ มึงเด้อ มึงเด้อ มึงทุกข์มึงยากปานใด มึงอย่ามาขอร้องกูเด้อ มึงอย่ามาขอเพิ่งกูเด้อ รู้จักบ่ว่าหน้าเจ้าคือหยัง คือหยัง คือเต้าหู้นึ่งบ่สุก ฮะ เต้าหู้นึ่งบ่สุก มึงมาเว้าไปทั่วทีปทั่วแดนแท้ เอ๊ะ มึงก็คือกันนั่นแหละ อีนาง คือ คือหยัง คือลิง เอา มึงตายบ่ปะ เอาจั่งซี้ ไม่หยัง แม่นตายก็อย่ามาเผาผีกัน บ่สะออน ข้อยตาย ฉันบ่ยอมเสียเกียรติเสียศักดิ์ศรี ฉันมาเผาศพเธอก็แล้วกัน ลูกพญาต่างบ้านต่างเมืองจะมาเผาศพลูกหมาเป็นไปบ่ได้ เอาละ ต่อแต่นี้ต่อไป ฉันบอกกับเธอมาเสียเวลาเวลา มื้อแลงนี้ฉันได้ยินข่าวว่าวีรพงษ์กินเหรียญ ฉันจะไปเบิ่งวีรพงษ์ สิไป เธอก็คือกัน เธอนั่น นับแต่นี้ต่อไปบ่ต้องมาอาศัยฉัน วันไหนฉันทุกข์ฉันยากบ่เนี่ยให้มาอาศัยเนี่ยเด้อ บ่ยากแต่นี้ต่อไป ขาดพี่ขาดน้องซึ่งกันและกัน มึงอย่ามาหากูเป็นเด็ดขาด ฉันก็อย่าอธิษฐานบ่ปรารถนาอยากพบอยากพ้อหน้ากลมๆ หน้าอันปากยาวๆ แข้วหลายๆ แข้วแหลมๆ สี่เหลี่ยม นับแต่นี้ต่อไปขาดกัน ได้เลย ข้อยได้ยินแต่คำนี้ล่ะ ข้อยอยากได้ยินแต่คำนี้ล่ะ อยากได้ยินแต่คำนี้ แม่น เอาละ แต่นี้ต่อไปบ่ต้องมาเพิ่งมาพาอาศัยกัน ขาดพี่ขาดน้องกัน ความสัมพันธ์ระหว่างฉันกับเธอ ระหว่างกูกับมึง ตัดขาดกันเพียงส่ำนี้ ไปก่อนบัดนี้ เสนาอำมาตย์เขาอยู่ไสแล้วบัดนี้ มา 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 ไปซะ อันคนตีนจุ่ม ไม่หยัง อีหยังก็คิดเบิ่ง ตีนจุ่มจั่งใด๋ กูบ่ได้เป็นลูกหมาคือมึงแหม เอาก็ เจ้าของเป็นก็เป็นตาแม่ เมื่อสองหญิงสองนางทะเลาะวิวาทกันเช่นนั้นแล้ว จึงได้แยกย้ายกันเข้าสู่หอปางพักผ่อน ก็มีกาละครั้งนั้น ลำดับนั้นศรัทธาเอ๋ย เพิ่นว่าความฮักนี่ ลำดับนั้นศรัทธาเอ๋ย ย้อนกล่าวถึงลูกสาวหมาทั้งสองนางระหว่างพี่กับน้อง ได้ถกเถียงซึ่งกันและกัน เพราะว่าความเคียดแค้นทั้งสองคู่สองคน บ่ลงรอยซึ่งกันและกัน จึงขาดพี่ขาดน้อง ระหว่างพี่กับน้องขาดความสัมพันธ์กัน บัดนี้ย้อนกล่าวต้านถึงนางแม่หมาขาว เพิ่นสิมีเรื่องเล่ากล่าวพาที่ต้าน หลายวันกลายเป็นเดือน หลายเดือนกลายเป็นปี ตามหาลูกสาวสองหญิงอยู่ตามป่าบ่พบบ่พ้อแล้ว นางก็เลยหันเจียวเข้าสู่ในเมือง บัดนี้นั่นฟังนางหมาสิมาให้หาลูกหาเต้าสืบต่อไป รับบทนางแม่หมาขาวโดยพระเดชพระคุณพระอาจารย์ไก่น้อยหยาดน้ำตาโศกหมาขาวตามหาลูก นิมนต์ข้าน้อย ณ บัดนี้อาตมาภาพจะได้หันมากล่าวถึงนางหมาขาว นับตั้งแต่สองหญิงได้หนีจากไป นางหมาขาวทนกลั้นหาลูกของตน ไม่พบต่อมา นางหมาขาวจะได้ออกสืบ ติดตามหาลูกของตนก็มีระกาละครั้งนั้น บัดนี้ จากเก้าเกี่ยว ลาจากว่ากล่าวเกี่ยว เว้าเปลี่ยนดอกเวียนมน ให้สมบูรณ์นิทานธรรม เปลี่ยนแปลงแถลงอาหาร และกล่าวถึงนางหมาขาว หรือว่านางขาวแก้ว แนวแทน เสื้อสัตว์แม่น้อยยาย นับแต่สองลูกสาวได้ข้างหน้า นางเป็นบ่าบนรถ เทือกที่เสือว่าเท้าลุง ตุ่มตรอมอุรังเงา หัวประมาคือคนเฮา ได้พักคอยปุตรีน้อย ไผสิคงมาคือคอย นางมาขาว ผู้โอ้อาวลูกของตัวก็คือดวงพระเนตรเนื้อ ทั้งสองเบื้องได้ล้นหาย พ่ออยากตายให้สวงซึ่ง เป็นเหยื่อของกานอน แดนดอสายนั้นดอนป่าพนมนกแหมสูง ออกจากดงลงลำห้วย แดนควรควาย ต่างได้ที่ว่าสิดอกบุตรีทั้งสองคนลงอาบน้ำก็ได้จ่อยดอกเป่าสูน เกิดเป็นว่าละได้แต่ อกสิมวนดอกไว้ปราณ น่าสงสารนางมาขาวได้เอาทุกข์แล้วเศร้า ข้ามได้เข้าดอกในมอง เที่ยวมองหาแต่รูปอ่อน เกิดเป็นตาอ่อนสอนแสนสอนเพชรนาแม่นหาได้ กะบ่เอ็นกำเอือ กำเมือมหาเวร โอ้ย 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 น้อง คลาน วินเวียนหน้ากองน้ำตา คิดเห็นเด้ กล่าวเรื่องลูกกำพร้า บ่มีแม่นำสู่เขา ลูกของเฮาเกิดขึ้นมา บ่แม่นแนวน้องสัตว์เลี้ยง ละเลยมาเสือมาเติมน้ำ เลยมานี่ไกลแม่อีหล่า แม่นเสือดอกหลักแก้ว เอาไปกินตอนสิ้นสังบ่ฮู้ดอกหอม คันว่าสองนำว่าอ่อนน้อย โอ้ย ดักนี้แม่ไปทางใด ในพงไพรดอกว่านาเจ้าเบื่อสันว่านาเสื่อม ละเมื่อกินปลาหากินข้าว ในเมืองคน บ่ละเฮือนบ้านตามลูกเฮือนสูงได้นอนบนปลูกดอกเงี่ยมได้ส่งผ้าดอกเฮือน ข้าละสิเล่าแต่ฝากเตือน ตั้งแต่นางมาขวงบุตรีจังแม่นได้ดอกเต็มที่ หน้าดูตนหกหน้า นางมาขาว เดือจักเล่าสืบเรื่องราวหากลูกน้อยกระทั่งฮอง ว่าแดนนั้นดันนั้นลูกข้า นางมาคาได้แสวงหาลูกสาวของตนตามป่าไปไม่พบ เอกทิวสัง คันอยู่มา ณ วันหนึ่ง นางมาคาจึงเข้าไปอยู่ที่ในวัง ขณะที่นางมาคาเห็นลูกสาวของตนอยู่นั้น ก็ได้เห็นลูกสาวคนใหญ่เดินเล่นอยู่บนพระราชฐาน นางมาคาก็วิ่งเข้าไปในความดีอกดีใจก็มีนักกาลักข้างหน้า ตังสุตวา เมื่อศรีกัลยาผู้พี่สาวฟังเห็นนางมาขาวมาเช่นนั้น ก็จำได้ว่าเป็นมารดาของตน กลัวผู้คนจะจับได้ จึงขับไล่นางมาขาวออกไปว่า อะโธ่ แม่ใหญ่เอ้ย มื้อนี้ลงจากปราสาทสั้นบนปราสาทหอสูง ลงมาชมทิวทัศน์จั่งแม่นงามเอาไห้ โอ้ย ฝนตกใหม่ๆ อากาศก็สะมันดีแท้แม่ใหญ่ แนมไปเบิ่งดอกไม้อยู่ข้างปราสาทราชวังก็สะมันมีแต่ดอกงามๆ มีแต่ดอกหอมๆ แท้ โอ้ย ดมดอกนี่ก็หอม ดมดอกนี่ก็หอม อีแม่สมเอ้ย ข้อยสิพาเก็บไปบูชาพระเบิ่งกันนะ ดอกไม้ปราสาทราชวังก็มีแต่ดอกหอมๆ แท้ มาลามดวงดอกไม้ โอ้ย จะมาอารมณ์ดีคักเด้อเนาะมื้อนี้เนาะ อากาศก็ดี สารพันก็ม่วนอีกต่างหาก โอ้ย ดมดอกนี่ก็หอม โอ้ย ดมดอกนี่ก็หอม เอ้า มันมาดมดอกทางนี้มาเหม็นแท้แม่ใหญ่บัดเนี่ย แม่นเหม็นหยังล่ะบัดเนี่ย เอาว่าเหม็นดอกไม้ก็คือบ่เหม็น มันคือเหม็นกลิ่นกุยๆ เหม็นคือจั่งเหม็นสัตว์สาราสิ่ง เอาแนมไปทางพุ้นแม่นหยังพุ้น แม่ใหญ่งอกๆ แงกๆ อยู่ทางปัว ว้าย หมาขาว มันคืออีแม่แท้บัดเนี่ย โอ้ย บ่ได้ดอกแม่ใหญ่ บ่ได้ดอก บ่ได้ดอก ข้อยสิไล่ดีๆ ซะก่อน ทีแรกข้อยสิไล่ดีๆ ซะก่อน โอ้ย มาสร้างเข้ามาจั่งซี้ แต่ละอีแม่คนละสิจับได้ เสเด้อจ้า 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 แม่นจั่งใดไปนาอีหล่า คือว่าเสเสจั่งซั้นน่ะ ลูกหล่าจำแม่บ่ได้บ่ลูกข้า เอ้า อ้าว ก็ไล่เธอซั้นตั๊ว สิไปไล่ผู้ใด บ่จักว่าเจ้าของเป็นหมาติ อีนายอันนี้แม่ เอ้า สิไล่เธอไปจั่งใด นี่เป็นแม่ของเจ้าจั่งซั้นล่ะลูกหล่า สิไล่แม่ไปจั่งใดล่ะลูกข้า แม่จั่งใด ฉันเป็นฮอดเมียพระราชา เป็นฮอดพระราชินี สิมาว่าเจ้าของเป็นแม่ฉันจั่งใด มาสร้างเว้าเป็นตัวตี้ตัวแดนแท้ หมาจั่งใดมาบ่จักภาษาแท้ มาบ้านดงเคียงมันเป็นจั่งซี้ติ จั่งใดจะมาว่าพระราชินีเป็นอันลูกเป็นเต้าเจ้าของ แม่นไปจั่งใดมาจั่งใด จั่งมาเว้าจั่งซั้น หนีไกลๆ ฉันเด้อ ฉันเหม็น ฉันกุย ฉันคาว หนีไปไสก็ไป เส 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 ลูกหล่าเอ๋ย สิให้แม่ไปไส แม่นี่ติดต่อยห้อยตามหาลูกมาก็เป็นระยะหลายฟ้าหลายปีมาแล้ว แม่มาพบปอลูกนั่งอยู่นี่อยู่พระราชฐานจั่งซี้นั่นนะ แม่นั่น แม่หิวหลายๆ ลูกหล่า แม่ขอกินข้าวกินน้ำซะได้บ่ล่ะลูกคำ อันแม่นหยังเกาะ แม่ขอกินข้าวกินปลาอาหารบ้านข้าแม่ลูกหล่า โอ้ย ตายแล้ว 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 มาจั่งใดจั่งสิมาขอกินข้าว หมาก็กินแนวอื่นซั้นตั๊ว อันแม่ครัวอยู่ไสแล้ว แม่นเศษก้าง เศษกระดูกนกเจ้ายังบ่ เอามาถิ่มให้หมาเฒ่าๆ ตัวนี้กินแหน่เปียง จั่งใดจะมาขอกินข้าวนำคน หยุดนะ อีหมาแก่ น้ำขี้สีกอยู่นี่ มึงก็อย่าไปเลียของกูเด้อ มึงไปเลียมึงลิ้นขาดโลด มึงลองเบิ่งกันเลย เป็นหยังจั่งไว้แม่จั่งซั้นน่ะลูกหล่า แม่ขอกินข้าวในลูกหลานของแห้งตา คันแม่ขอกินก่อนแหน่ลูกหล่า ให้แม่กินก่อนแหน่ลูกหล่า อยากหลาย แม่นล่ะลูกหล่า อยากหลายแล้วว่าติ ข้าวน้ำซ้ำปลา แม่นล่ะลูกหล่า มาจั่งใดมาอดมาอยากมาทุกข์มายาก เดี๋ยวเบิ่งจ่อยเบิ่ง โอ้ย จะแม่นเหม็นแม่นกุย โอ้ย มาเรียกคุมันตายดับแนว มันอยู่ทางใดมันจะบ่แล่นมาในมื้อจั่งซี้ มันดับแนวแล้วติ มาเรียกคุ หมากับหมาบ่ดีซ้ำ บัดนี้ถ่าอยู่นี่ คันอยากกินข้าวหลาย สิเปียกข้าวใบก้อนตอกซิวไม่กิน มึงเตรียมโตโลดอีเฒ่า แม่ถ่านี่แหละลูกหล่า มัดแน่ ฟังบทแต้มนะ เสียแซมลง ให้คนดาเบิ่งก่อนเด้อ เว้าปืนกาทรงเครื่องเอ ว่าโตนั่นล่ะ เป็นหมู่ของแม่ใหญ่ เว้าให้ฟังยังจงจง คือเต้าบ่วงเมาสักดา เริ่มมาตัวเป็นกา นึกว่าแนวห้องแก้ว ละเมาอยู่สักแล้วบ่แล้ว ลืมความหลังครั้งแต่ก่อนนะ โอ้ย บัดนี้เห็นมันดา นางมา มาเข้าใกล้กะทั้งให้ดอกดาตี ปาดเดียตัวมาขี้ขาด ต้นเนี่ย มันบังอาจเข้าหกมา วังบ่ฮู้ว่ากูเป็นดัง คันอีกละ สิหนีบ่ออม สิมาหอนว่า ว่ากูเป็นโรคตะวา นกขวางมันจังได้ว่า เสเสเด้อ อีนางหมา อีหมาเฒ่าขี้เหี้ยนละ อีหางเหี้ยนดอกพวงโคนเหนียว เอาเป้านี่ไปให้พ้น กูสิหักดอกลงเดียง โพดกุยแฮงเหลือเกิน ดอกกินไอกะเหม็นฟง มึงเด้อ อีผีเฒ่า หีบนี่ไปอีหมาป่าละ ไปต่อว่า อีเขียวแห้งเดียวกูเมียนในแยกกันนะ อ้าว ปาดผิดผู้ อีหมาป่าละ หมดเนี่ยวว่าแล้วเว้ยกู แม่ใหญ่เอ้ย มาผู้ใดมาเอาไปอะไรต่ออะไรแห้งเลยนี่ อันความจริงตัวมึงนั้นฮู้จักกันกับกูอยู่ มึงนั้นเป็นเมียกู แต่ย่านคนอื่นฮู้ว่ากูนี่เป็นลูกหมา อีห่าเอ้ย เอาไปตะเมียอีหมาป่า เบิดเนี่ยวว่าแล้วเว้ยกู มาผู้ใดมาเอาไปอะไรต่ออะไรยังมาบุญว่า ในตอนนี้สั่งพวกคุณในตีคาละ บอกเสียหาก่อนนำมา ไปได้นอไปแต่ใส่แล้วแต่กำอันเนี่ยวมาป่าใบไปกะขาดอกซอยตีไม่ใหญ่ เอ้ย เอวังตัวเพียงส่ำนี้ พี่สาวใหญ่เจอวันดำ มองเสียหน้าตามตี แต่ว่ามันสิตายเมียละ จบเสียทีคำเอียนเขียนไปหลายให้คนนาย ไผสังข่อยให้เฝ้าตายนะ ปาสมาโนจีเฮียละ ไผสิเอิ้นว่าเมียน้อยนั่นละนามสาละตา ไป อีหมาเฒ่าอีขี้เหี้ยน จะได้จะมากล้าว่ากูเป็นลูกเป็นเต้ามึงหา เส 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 มึงอย่ามาอยู่จังได๋ โยนหมองจังซี่ จังได๋จะมาบอกจังซั่น เป็นหยังจังได๋แม่จังซั่นล่ะลูกหลาน แม่นี่ไปบ่ได้ดอก แม่ก็กินข้าวกินปลาอาหารนำเทื่อเกินสิได้บ่ล่ะลูกหลาน อยากหลายล่ะว่าติข้าว แม่นล่ะลูก คอแห้งละติเธอจังว่าอยากน้ำอยากใน แม่คอแห้ง แม่ติดตายไห้ตามหาลูกก็เป็นระยะหลายปี หลายฟ้าหลายปีแล้ว มาเห็นอยู่จังซี่บ่นี่ตุนแม่บ่ลูกหลาน เอาล่ะ ในเมื่ออยากกินน้ำอยากกินใน เฮาก็บอกว่า เดี๋ยวมันสิเสียศักดิ์ศรีเมียพระราชา เฮาสิให้กินอยู่น้ำในก็ได้ บ่ใช่ว่าคนบ่มีน้ำใจต่อสัตว์ อามาตย์ อามาตย์ ใส่ละน้ำฮ้อนเนาะ มาจักหน่อยก่อนนะ เอามาแล้ว มาแล้ว โอ้ย น้ำเย็นไอทวน ทวน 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 เอาอ้าปากขึ้น คุณนางหมาขาว เจ้าน้ำหยอดปากให้เด้อ อ้าขึ้นไป อ้าปากขึ้น เอาหยอดเด้อบัดนี้ เอาจอ มึงตาย มึงตายก็คักโลด มึงตาย มึงตาย ตี ตีมันเถอะแม่เสนา อำมาตย์จะไปจงมันไว้ ตีแม่ เอามัน เถอะ เอามัน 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 ตาย แม่เนี่ย ลูกตาย ลูกฆ่าแม่ โอ้ย เอามันโลดบัดนี้ เอามันตายโลด เอามันตายก็มองโลดบัดนี้ ยี่บ่รับยี่บ่ดี เอามันตายไปเลยบัดนี้ หมาขี้ข้ามึงจะหนีไปตายใส่มึงก็ไป ไป เอาแม่นำตีนำฆ่ามันแม่สัว เอามันตายโลด หมาบ่รับบ่ดีนั่น นำยองมาโลด ไปแล้ว ไปแล้ว เลียนลัดกันไป เลียนลัดกันไป ปุ๊บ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  ไป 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 เฮ้ย เลียนเนี่ยมันทันเนี่ย ไปยังหมาตัวเดียวนึงนี่ เสียใจเด้อ เสียเด้อ เสียเด้อ เสียใจลูกหลานคนเอ๋ย เอามันเลย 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 อย่าไปจงมันไว้ ยองมาโลด เอามันตายดำแนวมาโลด หมาขี้ข้า โทษนะยาย เมาน้ำเยือดดอกน้ำไว้ ให้เขาร้อนน้ำลิเกเหล้าดอกกันกรอง นางมาข่าวไปแล้วว่าคำ นำตีมาโลด อย่าไปจงมันไว้ ตีมาเลย เสนาอำมาตย์นั่น มันอย่าไปเฮ็ดอับอายกูเด้นั่น เสียศักดิ์ศรีเมียพระราชา ตีมันตายโลด แทบใจขาดดอกเป็นผี ลูกสาวที่ยังทาง รู้ละโปรดบุญเมียดอกนาง ละน้องมาเพื่อลูกกำนอนบันไดทอง พุ้น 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 มันเลียนลงไปทางบันไดพุ้น นำยองมาเลย นางเยยเยย มาหาลูกเพื่อนเยย มันโดดบ่รับเลี้ยง ย่านคนอื่นดอกมีมา ว่าอุดี แก้วลูกหลาน คำเพ่งแม่สั่งคำลวงหลวงระเริงในศักดิ์ศรีประตูดีว่าตัวเยี่ยม เยี่ยมลังกาคนเยี่ยม ของยุงทอง มาแซมใส่ ถือว่าโตเป็นเยี่ยม แม่มาหาพองได้ขาดดเมาบ้าบ่ยินตรอง นางมาให้แล้วหามพอง พวกในเสื่องดอกช่วงชัน อาจารย์เด้อน้อง ลูกบ่ยอมเสียคุณเกลือ พูดมาเสียแก่เมียเพียง เป็นตาอ่อนโสด นี่ละเขาว่าฐานันดร ผู้ใดได้แล้ว อย่าเมาบ้าว่าแต่โต ว่าเสือ น่าจังแม่นเสือสาดผืน สั่งมาเป็นสาธุเด้อโน บาดว่าเสือสาธุสั่งมาเป็นสาดเผา ราชามาพร้อมเอ้ยโอ้ สังบ่มาจองหนาวดึงเผาเข้าใส่ผู้ดีหนู ลูกเมียเอ้ย จางแม่นตัวแต่นาโดดงอมหัว แต่กิ่งกายตามกดใส่สวีวาลำ เจ้าแจมใส่แต่เรือนร่าง บาดว่าทางกระใจเจ้า ดำพอปาน อีกทานเอ้ย จังแม่ลูกแม่บ่ดี จังแม่ลูกแม่บ่คำทำลายปองสวรรค์ สาธาได้สิบีบคั้น โอ้ย นรกเปิดประตูเอา เขาเสียวดาวแดมดอกทางแทงนอตุนจะเฮา น่าอยู่ดีดีเด้อ เจ้าผู้ลาวกิ่งบาง เจ้าผู้นางสีของสุขในโลกทั้งปวง ให้มุมแต่เจ้าอย่ามองเศร้าดอกน้องอ้อย เพราะว่าแล้วสิตามหาลูกก้อนน้อย ลูกน้อยแก้วคนที่สอง น้ำตาน้อง คำพูนบนระเมยวันจิตส โอสนามทางใด กายมัง ลูกหลานแม่ อดร้อน ให้ลูกแม่ได้ฟังจบ ว่าพราหมณ์เอ๋ แม่นี่ตามไปพบผู้พี่หญิงนอกของเจ้า ละมานทางติดทางข้า บอกเสนาเอ๋ย ดอกลาย เฮ็ดบาปแม่จนปราดผู้ ทั้งพวงอักข ฝนมินแดวก็ฟ้องคุย คนของแม่นั้นคือฟ้า มันตีลาย โอ้ จนว่าคนได้ใหญ่เขาแข่งยุด แต่ได้เลี้ยวเขาพองคืน จุดแม่ให้สะอื้นมักหาเจ้า เกือบแม่ตาย ลูกแม่ โอ้ย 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 นอ ลูกหล่าเอ้ย ซ่อยแม่แน่ ลูกหล่า ซ่อยแม่แน่ โอ้ย ลูกหล่า เอ้า นางหล่าออกมาเล่นอยู่หน้าบ้าน ได้ยินแต่เสียงคนเอิ้นซ่อย แม่นผู้ใดน้อบัดนี้ เอ้า แม่ แม่จ๋า แม่มาจั่งใดนะแม่ ผู้ใดตีผู้ใดฆ่าแม่ มาเลือดย้อยเลือดหยังจั่งซั้นนะแม่ ลูกหล่าเอ้ย มีมาหาแม่เถิดตามหาหมู่เจ้าตั้งหลายปีตั้งหลายเดือน มีมาเห็นพี่สาวของเจ้าเด่นอยู่บนพลาสภา แม่ได้ขอกินข้าวกินน้ำ มันบ่ว่าแม่จักเม็ดเลย มันบอกเสนาเลยกูสมอน มันก็เอาน้ำร้อนสาดใส่แม่ แล้วบัดนี้มันก็เอาค้อนตีแม่ โอ้ย ลูกหล่า แม่เนี่ย แม่จ๋า พี่สาวเพิ่นคือจั่งใจลาวใจดำแท้แม่ มาแม่มา ขึ้นมาเฮือนนางหล่า นางหล่าสิทาบ้านทายา พาแม่ไปหาหมดหาหมอจ้ะแม่ ค่อยๆ เด้อแม่ เจ็บหลายลูกหล่า นางหล่าสิจูงเอาแม่เองดอก โอ้ย ลูกหล่า จ้ะแม่ แม่เจ็บหลาย อย่าเฮ็ดแม่แฮงหลายลูกหล่า จั่งใดแม่ก็ค่อยอดค่อยทนเอาเด้อแม่เด้อ ที่ทนแม่เนี่ยลูกหล่า โอ้ย ลูกหล่า โอ้แม่เนี่ย สัวพาเปียง เห็นแล้วนางมา มาเลย โอ้ย นอนอาบแม่ หลายอย่าหลุดหวั่นไหว ว่าแม่เอ๋ย ว่าแม่เอ๋ย แม่หลุดตามคุณว่าพ่อ โอ้น้อ แม่โพดใจดีคือแม่ เถือเป็นสุนัขตัวใจเป็ด เลิศดีหลายหยุดแอ่น โอ้ตาย เห็นละมันดาเอ้คนไปเกือเกาตีจนคนละโอ้ย แม่เนี่ยลูกหลาน แม่ย่านบ่ยังอยู่ลูกหลาน แม่เจ็บหลายลูกหลาน โอ้ย ลูกหลานแม่เนี่ย โอ้พี่สาวของเฮาโดดสั่งมา เฮ็ดแม่ไปตีกาแม่เจ้าของ พี่บ่ต้องกันเบิ่งบาง นางใจบาปอเวจีเด้โน คนละใจดีใจบาป ก็ละใจดีใจบาน บ่เติดทุนปากคุณ แม่จ๋า แม่กลับเข้ามาก่อนนางลา นางลาสิเอาผ้ามาปูให้แม่ บ่ให้แม่นั่งกระดาน โอ้ย ลูกหลาน แม่เจ็บหลาย อย่าจับแม่แฮงลูกหลาน โอ้ย ลูกหลาน ว่าแนวนั้นก็เลยเป่าเอาผม เอาผมมาปวกแผ่ บ่ให้แม่นั่งแป้นกระดานพื้นแต่อย่างใด เสียใจเด้ เสียใจเด้ แล้วก็ให้หำหอง น้ำตาหลั่งนองนอง พนมมือทั้งสอง ก้มกราบกรานมารดาแก้ว ว่าแม่เอ๋ย ว่าแม่นแม่ตายนอไปแล้ว ตัวคืนวานลูกเป็นห่วง เฮ็ดจังใดกะบ่สวง คิดนำแต่แม่เจ้า ได้จะบ่ว่าจมหา แม่นว่าลูกนี่สิสุขเลิศฟ้า มีเกียรติยศ พอสามีน้อมแม่น้อง ลูกบ่ดีกะใจเลย บ่คิดถึงคุณ โอ้ย ตาย ว่าแม่นแม่ตกเมียงนอ เมืองเวียดซอ เมืองลีซอ ประเทศต่าง ใจของลูกยังบ่ห่าง ยังกะนิ่งคิดบ่เห็นหน้าแม่อยู่เลย แม่นผู้ใดสิยอดเย้ย ไปต่างๆ นานาน้อมแม่น้อง ลูกบ่เคย ลูกกะยินยอมรับ เลยบาดก้น โอ้ย เย้ย กล่าวเอ่ยนามว่าคือนามมารดาไตร ลูกดีใจอย่างตาย โอ้ มา ไปผู้เก่าว่าลูกมา ก็อยากยอเงินคำให้ว่าแก่เก่า บัดนี้บุญลูกเต้าได้ล้นเหลือละเกินดินนะ สัมปะอินอยู่เทิงบน เพิ่นมาโปรดพระพร โอ้ แก้ว ส่ำกับน้อแนวแดนดาว เอาน้อนี้ เอาน้อนี้มาย่อยืนละ สมจินฮอดทุกวันคืน คือปรารถนาอยากพบพ่อ กะเห็นหน้าแม่อยู่เอ้ย นี่ล่ะน้อเพิ่นว่า คาดสิได้บินมาคือหงส์หาละ คาดสิพ้อลำธาร กะเห็นแม่น้ำตันหน้าว่าอยู่กว้าง ดวงศรัทธาสายเน ดวงศรัทธาสายเน้น จังแม่นแกงแห้งอาย ย่านแม่ตายอยู่กลางดาว ให้ข้าดึง ให้ข้าดึงเอ้ยแฮงจอง ไปยืนส่อง เหลียวมอง เหลียวไปแดนฟ้ากว้าง บ่เห็นแห่งสิเสินบิน คันแม่ดาวดิน คือบ่ต่างในคำฝันน้อแม่น้อ ยามกลางวันลูกกะบนบาน อีกกลางคืนก่อนสินอนกะอธิษฐานเว้า ขอให้มวลเทวาเจ้า ให้พะเนาฮอดเจ้าป่า อีกลูกกะบา เทวดาผู้หลักบ้าน บันดลให้อีแม่ตน บันดลให้มาแม่ให้มา แม่โลดมาตามนึก จังแม่นพี่น้องเอาแต่ พอแต่นางเว้าแล้ว ว่าเอาแป ว่าเอาแปนอปืนป่า มาเสร็จคนละ โอ้ย ลูกหลานเสร็จแม่ไหนลูกหลาน เจ็บใดลูกหลาน นางหลาเสร็จก่อยๆ หนึ่งดอกแม่อดเอา แม่เจ็บ เจ็บ แม่ปวด ลูกหลานไม่อดบ่ได้ดอก โอ้ย ลูกหลานเสร็จแม่ไหนลูกหลาน ฟังเอาผ้าซุบน้ำอุ่น เอามาเช็ดกาย ทั่วปากคุณ เป็นห้อยแผ่แม่บวบจำ น้ำตาย้อยมาเย้าไหล ว่าพี่เอ๋ย สั่งมาเฮ็ดแม่ได้ บ่กลัวบาปปาปัง แม่นอีหยังมา แม่นอีหยังมาสิงใจ จังกะตีจนปานนี้ บางอาจที่มันด่าได้ ใจเอ๋ยน้อ โอดโหดเยี่ยมเกินบ้าน เออละ ทำตาดุนอย่างเหลือเกิน เมตตาธรรมก็หำหู ใจเอื้อยโพดสัวซ้ำ แม่จ๋า แม่เจ็บหม่องใดนักหนา ก็หาบ้านหายามาทาให้แล้ว แม่เจ็บหลังแม่หลาย เอาน้ำฮ้อนลวกแม่นะ แม่ปวดหลายลูกหลา โอ้ย ลูกหลา แม่เจ็บหลายลูกหลา อดเอาเด้อแม่เด้อ เอวังความสุขกันของลูกแม่ทั้งสองเสีย ไปผู้เมีย โอ้ย ปัญญาดีใหญ่ละต้องกาไว้ ไปผู้ลืมพระคุณทาน พระคุณละโนย ของพ่อแม่ มีแต่ทางทุกข์ยากแท้ ให้จำไว้ ใส่มา โอ้ นั่นเอง แม่จ๋า ลูกหลาเอ้ย เจ้านี่บ่รังเกียจเจ้าคือพี่สาว แม่เจ้าคือพี่สาวของเจ้าบ่ลูกหลา นางหล้าน่ะบ่เคยรังเกียจแม่จักเทื่อ แม่สิเหม็นแม่สิกุย นางหล้าก็หาผ้ามาเช็ดให้แม่ นางหล้าน่ะบ่เคยคิดรังเกียจแม่ดอกแม่ ลูกหลาเอ้ย แม่นี่เป็นเสือสัตว์ป่าเดรัจฉานนะลูกหลา เจ้าบ่ตีแม่บ่ลูกหลา เจ้าอย่าตีแม่ลูกหลา แม่ย้านนะลูกหลา นางหล้าน่ะบ่ตีบ่ฆ่าแม่ดอกแม่ มา มา นางหล้าสิเช็ดแผลให้แล้ว นางหล้าสิหาว่าน แม่เจ็บหลายล่ะลูกหลา เจ้าเช็ดแม่แฮงหลาย แม่เจ็บหลายลูกหลา โอ้ย ลูกหลา เอาจังซี่ซะแม่ เอาจังได๋ลูก นางหล้าน่ะว่าร่างกายของแม่น่ะอ่อนเพลียเหลือเกิน นางหล้าน่ะอยากได้ฟัง ได้ยินความในอกในใจของแม่นั่นน่ะว่า เจ็บหม่องใด ปวดหม่องใด เล่าอาการมาให้นางหล้าฟังกันนะแม่ เป็นตาใหญ่ตายืนนำหมู่ข่อยบ่แม่ ลูกหลาเอ้ย หุ่นกระดูกของแม่ อีกกะแม่ลูกของแม่ สังมาปวดแท้มาแตกต่างกันโพดแท้ บ่เคยพ้อสร้างเห็นอีก เจ็บปานใดแม่ก็พอทนได้ แต่ว่าความเจ็บใจมันหนักยังบ่อยู่ โอ้ย ลูกหลา ย้านแต่ตายจากเจ้านะลูก ค่อยๆ ติ่งเด้อแม่เด้อ แม่ติ่งแฮงเท่าใดเลือดแม่แฮงไหลออกเด้อจ้ะแม่ เห็นแต่แม่ตายเสียที แม่บ่ยังอีหลี ถ้าลูกหลา ถ้าแม่ตายเอาแม่ไปเผาเฮ็ดหยังลูก แม่อย่าเว้าไปจังซั่น นางหล้าสิอยู่กับผู้ใดแม่ ฟังแม่เว้าซะก่อนลูกหลา เล่ามาเบิ่งดูแม่ บัดนี้ นี่ละน้อง ละเพิ่นว่าเปิดขายเสื้อละลืมคุณมา อยู่ใต้ลา ได้ยกเมื่อเปิดกระดูกกลาง บ่จำได้ฮอด ว่าคำเอ่ย โอ้ย มันแม่นต้นของแม่ นี่อุปมาดังเรืออ้อย บ่เหลือเสื่อที่มันว่า เป็นเกลียว ลูกสาวโคกพราหมณ์เข็นเขี้ยว พันธาลุน ปาละอุยุนุ โอ้ย จนแต่แม่เจ้าความบุญ มาละทำบุญด้วยไม้ค้อนสะอ่อนหายอิ่มดูดี นายพรานเพิ่นกล่าวเบื้องต้น และนายพรานเพิ่นกล่าวดอกเบื้องต้นนี้ถืกพูดคำมันดา คือว่านางมาขาวเนาะ ใครจะต่อลูกสาวคนน้อย ละน้องคิดดูเอาทอน มวลบุตรี อยากฟังเปล่า ขันเป็นพวกเจ้า สิเขตดวงต้องย่อยองว่าเกิด ละลองมาภาพอดีต จงสำนึกถึงความหลัง คนอีหยังสร้างใจดำเดินแผ่นดินดอกเขาแท้ ซื่อว่านางไขขอความเป็นจริง ต่อลูกอ่อน ความเสียใจ ความอ้างอ่อน บ้านเมืองลมยืดเยื้อ เกียรตินาจากลูกน้อย ลูกหลาน เอากับข้าวกับน้ำมาให้แม่กินเหมือนกันนะลูกหลาน บ่เป็นหยังดอกแม่ นางลาสิหาข้าวหาน้ำให้แม่กินดอก มีหยังแน่ลูกหลาน แม่หิวข้าวหลายลูกหลาน ให้แม่กินเหมือนกันนะลูกหลาน เอา นางลาก็หาข้าวมา มันก็มีทอดเนื้อทอดปลาที่แม่มักแต่กี้ดอกจ้ะแม่ ลูกหลาน แม่ลองจำเบิ่งก่อน แม่จะกลืนได้บ่ล่ะลูกหลาน ลองกินเบิ่งซะล่ะแม่ โอ้ย แม่บ่ได้ดอกลูกหลาน แม่เจ็บ กินเบิ่งจักคำก็ดีตั๊วแม่ กินได้เท่าใด ย่านแม่บ่ย่านยังสั่นนะลูกหลาน เกียรติอาหารจากลูกน้อย จนว่าเอียงสมความหวัง แต่คอยสร้าง ลูกสาวกูกางอุราน้ำตาโย หอยมันตีหอยมันเกลียดฟองนางบัว คน โอ้ย คนกระดูกแม่น้อง อีกระดูกแม่น้อง บ่เคยพ้อกะสร้างเห็น สาธุ สาธุ สาธุเด้ ผู้ข้าพระประจักษ์แนวลูกนี่รอ พูดบ่พูดบ่คิดเงือดกะใจของมันละแท้ ว่าแล้วสุขสาวนางมาขาว เอละสาอ่อน แม่คงตายจากเจ้า บ่เหลือข้างว่าอยู่น้ำมือ เมียต้องคอยหนีไกลข้าง เจ้าผู้ลาวกิ่งบาง เจ้าผู้ลาวอันดำ ฝากลูกไปแต่กาย ฝากลูกไปแต่ลูกกลาง อีกหนังดอกของคน เมียโอ้โอ้ ลาวแม่เนี่ยลูกหลาน แม่จ้า แม่เป็นหยังจังเอียงไปเอียงมาจังนะแม่ เป็นหยังนะแม่ เมียจุบตัวละพอด ต้องหลับตายปากดอกสอสวบ ฝากแต่สวบไม่อุทิศบัดแม่เชียกดอกวิเมีย ให้เจ้าเพียรศพแม่ไว้ ให้เจ้าเพียรศพแม่ไว้ คอยปนนิวัตรจุดธูปเทียนและดอกไม้บูชาไหว้ว่าน้ำน้ำ ลูกหลาน ว่าจังใดนะแม่ ให้เจ้าเพียรศพแม่ไว้ ให้เจ้าคอยปนนิวัตรจุดธูปเทียนและดอกไม้บูชาไหว้ดอกน้ำให้ลูกหลาน บ่เป็นหยังดอกแม่ นางหล้าสิเฮ็ดตามคำที่แม่บอกนั่นล่ะ จังนี้ จ้า จังนี้แม่นั้นก็บ่เน่าบ่เหม็นดอก ฟังแม่สั่งแม่ลาลูกหลาน แม่สั่งเว้าจัง ซั่น พร้อมกับหาข้าวน้ำย่อยกสัน ให้ต่อท่านาดอกหวานข้าวแก่พระสงฆ์องค์เจ้าเด้อลูกหลาน จ้า บ่เป็นหยัง เจ้าแม่บอกแม่สอนในบ่ละลูกหลาน เมียบ่มีแนว เมียบ่มีแนวสิมองเศร้า จงจำเอา แนวแม่สอน จำบ่ลูกหลาน นางหล้าจำได้หมดนั่นล่ะจ้ะแม่ ไผสิว่าเจ้ายาก ไผสิเจ้ายาก อย่างรับรองมันของพวกเจ้าเป็นน้ำเสือสุนัขหมา เว้าไปดูลำกะบ่ได้ มัจจุราชในน้ำสูตร เจ้านี่ดีขึ้นมนุษย์ บ่จักไกลหากจำเว จบประเด็นพอเพียงขอมรณะ คือทองเทียม จบบทบาท บทสามนี้ วิญญาณลอยออกจากร่าง เดินใจจอย บ่เท่านั้นนางลูกแม่ แม่ แม่จ๋า กลับขึ้นมาหานางหล้าก่อนนะแม่ แม่จ๋า แม่สิให้นางหล้าอยู่กับผู้ใดนะแม่ นี่นะ เสียสาเดียวแก้ว ลูกสาวไปได้ทนสวยนะ วิปยุคเก่าบีบคั้น กะสันโอได้ความเหงา มองเห็นแม่กันลาแก่นเจ้า แม่จ๋า กลับขึ้นมาหานางหล้าก่อนแม่ มองเห็นแม่กันแจ่มเจ้า มรณาดับสังขารนี้ พอปานคืนกินสาละ เตือมตาเบี พอปานคืนกินสาละ เตือมตาเบีกะบาย โอ้ย เอามือกุมงุมหน้าแสนอาลัย แม่จ๋า กลับมาหานางหล้าก่อนแม่ แสนอาลัยน้ำตาไหล เกตินคำของแม่สัง ก็ละสิมุดหมอดเมียน สงสารแก้วอีแม่กู เหลือใจเด้ เหลือใจเด้ บ่าวสาวพาดปากกู หากูไม่ยังคบไว้ดอกแม่น้อง เปิ้นไปไทยไปมอ เปิ้นไปไทยไปมอน เพื่อไปทำนอกการ ยังมีวันได้เห็นหน้า งอกขึ้นมาพอได้ปาน เปิ้นเก่าปาหินมาปาน หาล่าสัตว์และหมู่เนี่ย ยังมีได้ดอกไว้เห็น บาดว่าแม่ก้อยนั้นว่า บ่มีว่า มาสิโกงเต้า นอนในโรงบ่มีฟืนละ วันหรือคืนก็ได้เป่า ว่าแม่เอ๋ย อายุเจ้าน้อยง่ายโพดตายง่ายหมดบุญละ ลูกบ่ทันละแทนคุณ ตอมสนองอย่างเต็มที่ อันกตเวทียังบ่ทันเกินหน้า อันกตัญญูตายังบ่ทันเต็มเปี่ยม ปันมาตายจากเฮียม ลูกสาวไปปวดหอย ได้ปล่อยเฝ้านะ ว่าเงา นั่นเอง เมื่อลูกสาวปายผู้น้อย ได้นำเอาศพของมารดามาสักการะกราบไหว้บูชามิได้ขาด นางก็เห็นร่างกายของมารดาของตนกลับกลายเป็นทองคำ เป็นที่กล่าวขานของปวงประชาว่า เป็นลูกกตัญญูกตเวทิตา เป็นที่กล่าวขานของปวงประชา นางก็อยู่ด้วยความสุขสำราญใจก็มีกาลบัดนั้นแล ลำดับนั้นศรัทธาเอ๋ย บัดนี้ย้อนกล่าวต้านถึงผู้ลูกสาวผู้น้อย เมื่อเห็นนางเมียหมาขาวมาก็รับเลี้ยงเมียของเจ้าของจนตายคาเข่าเน่าคาขา ก่อนแม่สิตายนั้นแม่ได้สั่งไว้ หล่าคำเอ๋ย คันแม่ตายไปแล้วอย่าเผากายแม่บ่เน่าเด้อลูกเด้อ ให้ค่อยปรนนิบัติเอาจุดธูปเทียนดอกไม้บูชาไหว้ค่ำแลง พร้อมทั้งหาข้าวน้ำย่อยกกระทำทานเด้อลูกเด้อ ให้อาหารหวานคาวแก่พระสงฆ์องค์เจ้า อย่ามีวันหมองเศร้าไปทางใด ให้จำเอาความเว้าของแม่ ไผสิด่าเจ้าอย่าแคร์ ไผสิตีเจ้าอย่าย้าน เพราะวงศ์วานลูกนั้นเป็นแนวเสียเผ่าหมา ลำดับนั้นผู้ฟังเอ๋ย เมื่อนางหมาขาวตายไปแล้ว ลูกสาวผู้น้อยเพิ่นก็ได้เฮ็ดตามแม่มารดาสั่งเบิดสู่อย่างสู่แนว บัดนี้กล่าวถึงองค์เอกไทยเจ้าใหญ่เมืองสวรรค์ องค์อินทาธิราช ทิพจักขุเนตรลงมาเห็นลูกสาวผู้น้อยนางหมาขาวเฮ็ดความดีว่าจั่งซั้น พระอินทาธิราชก็เลยว่า โอ้ ลูกสาวหมาตัวคนนี้ แม่นว่าเมียสิเป็นหมูเป็นหมานางก็มีความกตัญญูกตเวทิตาต่อเมียผู้บังเกิดเกล้าเจ้าของขึ้นมา จำเป็นแล้วในคราวนี้พระอินทาธิราชจึงให้ของขวัญแก่ลูกสาวหล่าสากร จึงนิมิตให้นางหมาขาวนอนอยู่ในกะโหลงนั้นกลับกลายเป็นทองคำเบิดเทิงโตอยู่ในกะโหลง ข่าวนั้นก็เลยกระจือลือลั่นไปทั่วบ้านทั่วเมืองดังไปทั่วทิศาราเขต จนก็ไปฮอดหูของพี่สาวผู้ใหญ่ พี่สาวผู้ใหญ่เกิดความโลภคิดอยากได้ บัดนี้ก็เลยสิไปขอแบ่งเอากับน้องสาวซะนะ ตัวแม่ใหญ่ข่อยกับลูกคือกัน บัดนี้ไปฮอดเฮือนของน้องสาวก็สิเอิ้นใส่จักบาทก่อน อีหล่าเอ้ย อีหล่า แม่นอยู่เฮือนบ่ อีนางอยู่บ่ น้องหล่าอยู่บ่ เอ้า มันอยู่ไสล่ะ อีหล่า อีนาง แม่นอยู่เฮือนบ่ อีนาง อยู่ อยู่ ผู้ใดน้อนั่น เอา น้อ พี่นี่ล่ะน้องหล่า พระราชินี เอา พี่ราชินีมาแต่ไสมาเนี่ย เอา พี่พระราชินีมาตั้งแต่เวียงแต่วังนะ โอ้ย จากกันไปโดนนานแล้ว จื่อกันก็บ่ได้เนาะ อีหล่าเนาะ จื่อพี่ได้บ่ จำพี่ได้บ่นาง เอา ก็บ่ดีเนาะ เอา บ่จั่งใดพี่สาว โอ้ย ออกจากท้องแม่มารดาหมาตัวเดียวกัน กันซ้ำสิจื่อกันบ่ได้แต่บ่ อีหล่า พี่ได้ยินข่าวซะดอก อีหล่าเอ้ย เดี๋ยว พี่ก็เลยมาหา เดี๋ยว ฮะ ว่าอีหยังก็ว่าหนึ่งอันออกจากท้องแม่มารดาหยังก็ เอา โอ้ย ก็อีแม่หมาขาวเฮาเด้น้องหล่า เฮาก็เป็นลูกร่วมท้องอีแม่หมาขาวเฮาคือกันนั่นตั๊ว โอ้ย ก็ซังบ่อยากอายหน้าเจ้าของเนาะโยมแม่ บ่อยากอายจั่งใด แม่หมาพะนะ เอา ก็แม่นแต่อีแม่หมาขาว ตัวแม่เฮาก็เป็นหมาเนาะ นั่นล่ะพี่มามื้อนี้พี่ได้ยินข่าวบ่ดี ข่าวเป็นอัปมงคลซะเด้ออีหล่า ข่าวว่าแม่เฮาตายแม่นอีหลีติอีนาง เอาก็ตายอีหลีตั๊ว โอ้ย เอาเป็นตาเลียโตนอีแม่แท้ล่ะ เอื้อยฮักอีแม่ปานนี้ จั่งใดจั่งมาตายจั่งซั่นอีหล่า เอ้า เว้าแต่เอื้อยเลียโตนอีแม่แท้นาง โอ้ย จะแม่นซ้ำอ่อยซ้ำอินเนาะ เอาอีห่านี่แม่นแม่ตายเนาะ กะโศกกะเศร้าซั่นตั๊ว บ่โศกบ่เศร้า มึงอย่ากูร้องเพลงเด้อนางเด้อ เดิบเดิบ อีนางเอ้ย พี่ได้ยินข่าวว่าอีแม่เฮาตาย พี่ละฮ้อง พี่ละไห้ หล่าเอ้ย ตาเลียโตนสัตว์อีแม่เฮาเนาะ ลาวละดีกะดอกกะเดี้ย ขาดแนวอยู่แนวกิน เสื้อผ้าอาภรณ์หมู่นี้ก็แม่นอีแม่หมาขาวขาบมาให้นุ่งให้ส่ง โอ้ย คิดฮอดอีแม่นางเอ้ย บัดนี้พี่ได้ยินข่าวว่าลาวมาตายอยู่กับเจ้าแล้ว บัดนี้มีแนวกลับเกิดขึ้นมาเป็นหยังก็ล่ะ เป็นทองคำตั๊วเนาะ ฮะ เป็นทองคำ เอาล่ะหล่าเอ้ย แสดงว่าข่าวที่พี่ได้ยินมาน่ะบ่ผิดพลาดแต่ประการใด อีแม่เฮากลับกลายเกิดเป็นทองคำมาเบิดตนเบิดโตเลยว่าติล่ะ แม่น พี่มามื้อนี้พี่ก็มีธุระปะปังเรื่องนี้ล่ะนางเอ้ย พี่ได้ยินข่าวพี่ก็เลยอยากมาถามเจ้านี่ล่ะ หยุด หยุดหยัง ห้ามขึ้นมาเทิงเฮือนข้อย เอา ใส่กะโหลงอีแม่เปิดให้เอื้อยเบิ่งจักบาดแหน่นาง พุ้นเดียงอุ้ยหุยอยู่พุ้น อยู่ไส เปิดเบิ่งกันน่ะ ก็นั่นเด้ อยู่หม่องข้อยไหว้ข้อยกราบซุมื้อนั่นตั๊ว ที่โทรปัด ว้า ปาดโธ่ หมาจั่งใด๋มาดีแท้มาใหญ่บัดนี้ โอ้ย มันก็บ่มีจัก 10 20 โตเนาะ กูสิฆ่าหมักใส่โอ่งแดงไว้นี่ โอ้ มันเหลียงงามเด้ออีหล่า เอาจั่งซี้ซะล่ะ เย้ยว่านั่นน่ะ ว่าจั่งใด๋ โอ้ย อีแม่ เจ้าก็แม่นตายฮู้จักความเนาะ จะซ้ำบ่คืนมาเกิดตายอีกจั่งซี้เทื่อ โอ้ย อีหล่า ว่า เอ้ยว่าเอาจั่งซี้ซะ ว่าจั่งใด๋ จั่งใด๋ จั่งใด๋เฮาก็เป็นลูกแม่เดียวกัน พี่ว่าอยากให้อีหล่านี่ แบ่งทองคำอีแม่ออกมาปันมูลปันมั่งกันซะล่ะมา แบ่ง แม่น เนี่ยมันแล้วมันทั่วซะ มันค่ำแล้ว แบ่งแล้วเจ้าสิเอาหม่องใด๋ เอาจั่งซี้ซะไป ในฐานะพี่เป็นลูกผู้ใหญ่ พี่สิเอาหลายๆ โตเป็นลูกผู้น้อย โตเอาแต่เล็บกับเขี้ยวก็พอแล้วล่ะนาง พุ้นน่ะ เรียกเอาดีเนาะ เอาบ่เรียกเอาดีจั่งใด๋ ในเมื่อเหตุการณ์ขึ้นทั้งหมดนี่ เจ้าสิบ่ให้แตะต้องอีแม่เลย พุ้น เอา บันไดเจ้าลง อ้าว จั่งใด๋จะมาบอกจั่งซั่น ไปจั่งใด๋มาบอกจั่งซั่น ลงจากเฮือนข้อยเดี๋ยวนี้ เอาจั่งใด๋มันจะมากล้าไล่เอื้อยปานนั้น เว้าอยู่เดี๋ยวนี้เธอสิบ่ยอมให้ทองคำแก่เอื้อยแม่นบ่ เสียใจบ่ให้แม่ เว้าดีนำก็แล้ว เว้าให้แล้วก็แล้ว เว้าดีแล้วก็แล้ว จะแม่นบ่จักความคักเนาะ สมมุติเป็นลูกหมูลูกหมาอีหลีอีนี่ก็ได้ เจ้าขี่ม้าขาวไปฟ้องเอาโลด เอาเว้าอยู่เดี๋ยวนี้นั่น เธอจะบ่ให้ว่าติ ขี่ม้าสามศอกไปบอกพญาโลด คันเจ้าอยากได้ บ่ยากจักเม็ด มึงบ่ต้องมาแต่งกูอีเวรมึง ไปพุ้น บ่ได้ยากจักเม็ด ในเมื่อเธอบ่ปันบ่แบ่งออกมา พี่บ่ได้ยาก ระวังเศียรเธอสิออกจากคอนะคะ เอ้ย เจ้าของผู้ใดล่ะสิออกนั่น เธอบ่ให้พี่บ่ว่า เรื่องนี้สิไปกราบทูลแก่ราชาให้เพิ่นเป็นผู้ตัดสิน พี่นี่สิเป็นผู้เอาหลายๆ เธอบ่ได้ก็แล้วกัน แล้วก็พี่ขึ้นไปกราบทูลแก่พระราชา เขาจั่งซั่นก็ถ่าอยู่นี่เด้ออีนางหน้าโง่ ผัวกูเป็นฮอดพระราชาเจ้าฟ้าเจ้าเมือง ตัดคำออกมาแล้ว บ่มีการว่าสิบ่หลีกเลี่ยงเมียดอก ข้อยถ่าแล้วเบิ่ง ข้อยจะนั่งถ้าเบิ่งอยู่นี่เจ้า จักบ่ว่าผู้ชายซุมื้อนี้มันเป็นบ้าแม่ญิง เออ ไป นั่นล่ะ เอาไปก็ได้บัด ไป ถ่าอยู่นี่มึงเตรียมโตโลด มึงหอบหนีก็บ่ทันดอกทองคำมึงอะนะ เออ ไป ไปก็แล้วกันล่ะ ไป อำมาตย์เฮาบัดนี้ ใส่เสลี่ยงก็อยู่ไส เอาเสลี่ยงมาแก่เอาข่อยเด้อ ไปหาพี่พระราชาบัดเนี่ย ใส่เนาะ เสด็จพี่เนาะบัดนี้เนาะ เสด็จพี่พระเจ้าข้า เสด็จพี่พระเจ้าข้า อยู่บ่เนาะ เสด็จพี่เนาะ เสด็จพี่พระเจ้าข้า นั่นมันเสียงไผน้อ โอ้ ไปทำท่าไห้ก่อนมาใหญ่ แล้วสิบ่เสีย เสด็จพี่ เสด็จพี่ช่วยกระหม่อมฉันนะพระเจ้าข้า เสด็จพี่ อ้าว ใส่พระเสด็จพี่ซอยอีหยังล่ะน้องนาง เสด็จพี่พระเจ้าข้า แม่ตายพระเจ้าข้า แม่ตาย อ้าว เจ้ามีแม่ แม่อยู่ไสแม่ตาย แม่หมาขาวตายแล้ว แม่หมาขาวตายแล้วพระเจ้าข้า แม่หมาขาว แม่น หมาขาวตัวที่ อามาตย์เสนาทั้งหลายได้โห่ได้ตีได้ฆ่าบ่ จั่งซั่นล่ะพระพุทธเจ้าข้าเสด็จพี่เอ๋ย เอ้า เมียหมาขาวโตเลียนเข้ามาในเวียงในวัง โตกระหม่อมสั่งให้เสนาอามาตย์ไล่ฆ่าไล่ตีนั่นล่ะพระเจ้าข้า ไปตายอยู่กับน้องสาวพุ้นพระเจ้าข้า เป็นแม่ของผู้ใดล่ะ แม่กระหม่อมสันนี่ล่ะพระเจ้าข้า เป็นแม่ของพระน้องนาง แม่น ตายก็บ่ตายซื่อๆ เด้อพระเจ้าข้า เสด็จพี่พระเจ้าข้า เป็นจั่งใด ตายแล้วเป็นทองคำเหลืองเออเต็มโลงอยู่พระพุทธเจ้าข้า โอ้ เดี๋ยวนี้แม่หมาขาวตายไป ค่ะ เกิดเป็นทองคำเหลืองเออเหออยู่ในโลงบัดนี้ ค่ะ บัดที่นี่เป็นแม่ของเจ้าบัดนี้ ค่ะ แต่ก่อนนี่เจ้าอันกราบทูลพระเจ้าพี่ว่าจั่งใด ค่ะ เอา กราบทูลมาจั่งซี่ พระเจ้าข้าเสด็จพี่ กราบทูล กระหม่อมสันนี่เป็นลูกพญาพระราชาต่างบ้านต่างเมืองกันบ่ เออ พระราชากับพระราชาหมาขาวนั่นล่ะ พระพุทธเจ้าข้าจะไปเว้าทางอื่น ต่อความเก่าความหลัง เหยียบใส่น้ำย่ำใส่ต้ม ต่อพระเจ้าข้าเสด็จพี่ กระหม่อมสันมามื้อนี้ให้เสด็จพี่แบ่งมูลแบ่งคำ แบ่งทองคำอีนางหมาขาวออกให้กระหม่อมสันสา พระพุทธเจ้าข้า ฟังก่อน เอา คือหัวเหือเทื่อเดียวเนาะ บัดพระราชา หัวจักสองเทื่อก็บ่เสียเงินตั๊ว คำกษัตริย์ตัดแล้วว่าคืนคำหนึ่งคำสองเด้พ่อน้องนาง ค่ะ ตัดออกมาโลด แม้ตั้งแต่น้ำลายทงขึ้นบนฟ้า ค่ะ ตกลงมาขี้ดินเก็บคืนบ่ได้เด้พระเจ้า ยินบ่เสด็จพี่ ว่าจั่งใด ให้กระหม่อมสันให้หลายๆ เด้อพระเจ้าข้า ให้น้อยๆ บ่เสียหน้าพระราชาเด้อเพคะ เดี๋ยว ฟังพระเจ้าพี่เว้าก่อน ค่ะ นั่งฟังอยู่นี่ล่ะค่ะ บัดที่นี่นั่น เจ้าขึ้นมาทางใด ขึ้นมาทางนี้พระเจ้าค่ะ นี่ ทางทิศตะเวนออกนี่พระเจ้าค่ะ ขึ้นมาทางทิศตะวันออก ค่ะ หยุด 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 เอา ก็บอกเป็นตาตื่นยึบอย่างนั้นเนี่ย เจ้านั่งอยู่หั่น พระเจ้าค่ะ แล้วก็นั่งอยู่ซื่อๆ ห้ามกระดุกกระดิก เอ้า ห้ามดิ้น พระเจ้าค่ะ นั่งอยู่เฉยๆ ห้ามเข้ามานั่งเทียมพระเจ้าพี่ นั่งอยู่หั่น เอาหม่องเคยนั่งไปหยัง เจ้าสิบ่ให้ผู้ข้าขึ้นไปนั่งกลาง พระเจ้าข้าเสด็จพี่ หยับมาผู้ข้านั่งนำแน่พระเจ้าข้า ลงไป โอ้ย โอ้ย มาเว้าจังซั่น พระเจ้าข้าเสด็จพี่ เว้าเป็นตากระหม่อมสันตื่นพะยืบ อามาตย์เสนาทั้งหลาย เอา แม่นหมู่เจ้าอยู่ไส สนมมหาเสมา กระหม่อมสันนั่งซื่อๆ จังซี่ติพระเจ้า มาเอาเครื่องทรงสดา เสื้อผ้าอาภรณ์ต่างๆ เอา ปิ่นปักผมต่างๆ เอาออกจากนางกาดีคนนี้ เอาออกจากผู้ใดพระเจ้าข้าเสด็จพี่ ออกจากเธอ ว้าย ปลดตำแหน่งของเธอออกแล้ว เธอเป็นคนบ่รู้ ว้าย อย่าออก บุญคุณของ โอ้ย อย่าออก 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 พ่อของแม่ โอ้ย อันนี้เธอต้องนั่งอยู่ซื่อ บ่ต้องร้องต้องโห่ มงกุฎไปแล้วเสด็จพี่ เสียดาย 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 ทองคำก็ไป ว้าย ผ้าสไบก็ไปวันเนี่ย ตายซื่อๆ กับ อามาตย์เสนาทั้งหลาย เอาสิ้นขาดๆ เสื้อขาดๆ ที่พระน้องนางมันเคย ที่นางนี่เคยใส่มา เอาให้นางใส่คือเก่าคือเก่า คือเก่าคือเดิมของนาง อย่าให้มีนางได้กลับไปเป็นสิ่งที่ดีติดเนื้อติดกาย เป็นคนบ่ดับ เป็นคนบ่ดี เป็นคนทรยศต่อพ่อต่อแม่ แต่นี้ต่อไป ฉันกับเธอ อะไร เลิกขาดกันแต่มื้อนี้วันนี้ ว้าย ไปไสก็ไป ไป มาเว้าไปทั่วแต่พระเจ้าข้าเสด็จพี่ ให้กระหม่อมสันอาศัยอยู่นำจักคนเนี่ยก็จะบ่ได้บ่พระเจ้าข้าเสด็จพี่ โอ้ย บ่ละหันหน้าปังงางออกทางกลาง พุ้นมาเปลี่ยนตะนายแต่พระราชาบ้านกลางเมืองเนี่ย โอ้ย ก็จะไปอยู่กับผู้ใดล่ะบัดนี้ แม่สมอย่าถิ่มก็เด้อ โอ้ย ตายซื่อๆ มาใหญ่ จะไปอาศัยอยู่กับน้องก็บ่ได้ โอ้ย ก็ฮู้จักจังซี่ก็บ่ฆ่าลาวตายดอก อีแม่หมาขาวก็ได้ ไปก่อนเด้อ ปราสาทราชวังเอ้ย บ๊ายบายเด้อ ปราสาทราชวัง หอปราสาทสาวสนมเอ้ย ยกมือขึ้นบายบาย นั่นเป็นความหมายว่าลูกหมาลาก่อน ลาก่อน ลาก่อน ลำดับนั้นล่ะศรัทธาเอ้ย เมื่อลูกสาวนางพญาหมาขาวคนใหญ่บ่ได้ทองคำจากพระราชาแล้ว จากน้องสาวของเจ้าของแล้ว กลับมาฟ้องพระราชา พระราชาก็ขับไล่ออกจากบ้านจากเมือง เนื่องจากว่าอิหยัง เนื่องจากว่าผู้หญิงคนนี้เป็นกาลากินีบ้านกาลากินีเมือง แม่นเอาให้อยู่ไปก็สิบ้านเมืองก็สิบ่เจริญขึ้นไปอีก บัดนี้นั่น องค์พระราชาจึงปลดตำแหน่งทุกสิ่งทุกอย่างของนางออก ไล่ออกจากบ้านจากเมือง นิทานเรื่องนี้ให้ญาติให้โยมได้ฮู้จักว่าความกตัญญูกตเวทิตาต่อบิดามารดานั้นมีมาก หากผู้ใดลืมไล่ถิ่มคุณมารดานั้นตั้งต่อ ตกแท้ๆ อเวจีพุ้นแม่นบ่อนเน่า เพิ่นว่าคุณพ่อแม่นี่หนักลื่นภูผา บ่ทันเอาหยังซ่าสร้างซ่าเทียมได้ ไผผู้ใดลืมถิ่มมารดาพ่อกับแม่ ตกนรกเที่ยงแท้ เป็นเฮายังอยู่อบาย นิทานธรรมะเรื่องนางพญาหมาขาว เทศนาให้โยมฟังนี่ก็คือกัน ขอให้ญาติให้โยมพินิจพิจารณาเด้อ เอา สุดท้ายนี่ก็สิเรียกอวยพรจักหน่อยเนาะ เป็นการสั่งการลากัน นี่ โยมมาทานมื้อนี้ ขันเมียบาทเงินสตางค์ ปรารถนาแนวใด ดังใจประสงค์แม่ง สาธุเด้อ เลขสีแดงให้มาเข้าในความฝัน โตเดียวเด่น โอ้ย ฝันเห็นโตแข็งแรง ได้เอาแบงค์เนี่ยเสื้อนอน โอ้ย เด้อเนาะ เสื้อว่าความเดือดร้อน อย่ามาหยวง อย่ามายิง ให้เจ้ามีความสุข กะโรคภัยอย่ามาใกล้นะ อีกอันหนึ่งเด้อเมียเด้อ คันแม่นเจ้าเฮ็ดไฮ่ให้ได้แต่งหน่วยนา คันแม่นเจ้าเฮ็ดนา ขอให้เจ้าดอกมันเข้า ปีละ 2-3 พัน คันนาเจ้ากุศลทอง เสื้อว่าแหลงแล ตัวอำคันนาเจ้าอย่าสัว มีเดียว เคี้ยวกว่าเดียวให้เจ้าได้พ่อเมา เคี้ยวเงาเดียวให้เจ้าได้ดอกโพธิ์ตาม สาธุเด้อ คันแม่นเจียวเบิดนา ให้ได้เจ็ดดอกแปดเหล่า ได้ขายข้าว ซื้อเครื่องกิน คือเน้นคำ โอ้ย ก็คือเน้นคำ มันก็สิออกประเทศนอกพุ้นละเนาะ เสื้อลอดเจียง ส่วนคนเดิน โอ้ย โอ้ย โยมเมียเอ๋ย โยมเมียเอ๋ย ผู้ฟังเทศน์มื้อนี้ ให้พ่อแท่งทองคำ สาธุ เอาแม่อีแม่ สาธุเด้อ คันเจ้ามาฟังธรรมให้พ่อหนอเนียนแก้วนะ สาธุเด้อ คันแม่นฟังธรรมแล้ว มื้อแลงนี้กลับไปนอนให้ฝันพ่อ 84 มาสั่นบัดเนี่ย สาธุเด้อ ขอให้ออกดอกอีหลี ละคันบ่ออกงวดนี้ ปีหน้าออกแน่นอน เอาละญาติโยมทั้งหลาย บัดนี้อาตมาภาพทั้งสามรูป ได้ช่วยกันแสดงพระสัทธรรมเทศนามานี้ก็เป็นเวลาอันสมควรแล้ว สุดท้ายนี้อาตมาภาพทั้งสามรูป ข ขอประนมมืออิงอ้อนวอนเอาคุณพระศรีรัตนตรัยแก้ว กล่าวแล้วมีพระพุทธ พระธรรม พระสงฆ์ ขอจงมาเป็นแก้วกั้นเกตให้ญาติโยมทุกท่านทุกคนจงพบเจอแต่ความสุขความเจริญ สมดังพรทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ สิริพัฒมงคล สมบูรณ์พูนผลในหน้าที่และการงาน สุขเกษมสำราญในลาภยศสรรเสริญ ดังเทศนามานี้ก็เป็นเวลาอันสมควรแล้ว เอวังก็มีด้วยประการฉะนี้